現在，現在沒食天有沒有？啊？沒食天有。啊？你無驚？講會笑。你恁樣恁久咯。對哈，我還沒comentar，還給咖啡，我看了。Mama, itu nggak dimasukin dulu? Mak. Kakak itu masukin dulu. Arangnya masukin dulu, Kak. Apa? Arang. 有麼个？ Begini. Papa tuh nggak ada. 看到komentar啊，你看到啦，就是這樣啦。 Ini pakai berapa? Nggak gini perasaan. 你莫夾，莫該掉啊，夾你个毛毛，夾你个毛毛。 Ini namanya apa? Hitam banget. Kasih arang. Batu bara kotak, guys, lihat ini. 20隻komentar啊，kawan。Jadi𠊎打巴拉akun看到人家komentar呀。哎，也不沒事，拿來燒你了，他就莫拿這隻來。Selamat malam, Happy New Year buat keluarga. Terima kasih, 小林看。Tak kos keluarga makan besar, mau makan besar, Liliana, lo. Arang aja belum makan ah, belum cuci. Met dia. Kok tanya lek deh sana. Alek ni kan komentar ah. Selamat tahun baru, Cecek. 好，就這樣。做一樣哦，這樣。哎，小孩變ekor babi也好啊。哎，把个變ekor sapi也好，啊，變門也好啊。變一個啊，就得了，講一遍就得了。掛了去，講出去，一講𠊎變豬，豬尾也好啊，哎呀，愛把𠊎變豬，連尾雞也好，沙鼻，沙鼻尾也好啊。愛講𠊎變蚊也好，sekali panggang nyamuk。 Panggang nyamuk啊。啊，你們講啊，愛把變豬，豬尾也好，變豬頭也好，愛你講啊，豬頭恁難夾，愛香港再帶來，忙起來啊，再買豬頭啊。Ramai ya laksa di sana. Satu gang masing-masing satu keluarganya lihat ah. Sa masing-masing rumah, mai 不頭腦啦。無驚人上網个人咧，啊。哎，出邊貨啊，無用，無用笑啊。你莫驚人，莫驚人，驚人上網。哎呀，你驚人上網做麼个？啊，哎，上網叫我上網辦啊。哦。哎，佢咧，哎，上網，哎，買無上網，呢。你東西你saling juga percuma,你kan無兼hadiah，你這個happy个。係happy个啊。這個是打的這個，到底這個有落卡拉西个，沒辦法的。這邊啊，米骨，米骨，米骨啊，這米骨啊，米骨啊，屙豬啊。米骨啊，這個屙豬啊，這個Eropa的，Eropa的，講無呀。Biar ada bau-bau asap lah, buka panggang di kang. 啊，你們講，你看米骨啊，這講，幾乎每個就講恁樣吼。叫你，叫你，叫你。Bakar apa, Cik? Oh, bakar. Saling kan? Bakar alung sing apa, nah? Bakar sosis. Saling kan lah. Oh, laksa, selamat, oh, selamat tahun juga. Ting ting tong, ting ting tong. Kue pen ya. Selamat tahun juga, selamat tahun baru. Semoga bertambah rezeki ya, semua tahun 2006 sehat selalu. Kan panggang, 小林看panggang mai panggang. Saya fresh deh. Tu je ni bersihnya kasih. Ni saya fresh deh dia. Ah, cika mai bersih. Belum, belum, belum. Saya fresh deh dia bersih. Jadi你莫heran kan? Nggak tampak lah eh. 無買有jagung啊，一個有地方有jagung啊，jagung一條啊，khusus个切，一個無切个，一般就一般。Siang Kui, amin, amin, amin. Selamat tahun baru juga. Jadi ngan tak pala spesial nyut. Saya bilang ya itu ah. Ha? Ya akun cuma di ya. 哎，好，好，哎，無辦法了，阿伯啊，這個東西，這個啊。阿爸打工，阿爸打工，這個來搞。 Ketawa, ketawa, ketawa. Itu orangnya loh. Udah bawa. Tahu capek? Kecap. Oh my God, apinya. Dede, jangan di situ, jatuh, luar dah. Dede, jatuh lo nanti. Ini jatuh lah. Ya gitu, wai. Amin, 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 amin. Oh my God, guys. Coba sini semuanya, sini, awak, kita bawa sini. Ini kenapa sih? Selamat tahun baru. Cek, nak, proses, proses. Amin. Amin. Tuhan, selamat tahun baru juga ya, Cek, ya. Guntingnya sini, guntingnya. Itu HP satu lagi. Itu mana? Jangan cuci cak komentar, ani bong cek siapa? Ke, selanjut ni mau ah. Ban ah, ban ah. Selamat tahun baru semuanya, sehat selalu. Ya. Kita pun 先放分你啊。Dah dulu, Papa pegang panggang timun kocang deh. Ini ni mau naik kau. Ini si Yuna itu, kecap lagi, kecap lagi. Kalau me, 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 me. Selamat tahun baru semuanya, sehat selalu. Ya. Papa pegang panggang timun kocang deh. Takon aja, aja. Ayo. Jauhin, Mak. Jauhin, ada suara. Mama, udah masak. Itu gosong ah. Mama, mau coba satu. Mari kita coba, guys. Masak. Punya banyak. Nah, aku mau buka satu. Tuh, sosis situ ah. Gosong. Oke, oke, pencet. Hancur dah ni. Ada banyak. Selamat malam, Pak Jika. Panel, panel, panel. 因為今年啊，要搬啊，搬啊。啊。無變个呀，會燒啊了。係啊。變啊，變啊，變啊。你拍到，我拍到。冰酒有啊，另外一個。冰酒世界袂輸咧。還過來了，去了。你過去嗎？Kasih buku satu啊。多謝了。啊。這個，較早些出來，便宜。啊，變了。Selamat malam semuanya. Ani Bong Ceng, apa ini mai cewek? Sisa, sisa, sisa. Komentar jempol, jempol, jempol. Makan dan minum. Kau lah ambil, kau jadi aku. Kau kan kita. Ya, mau, ya, gitu, Pak. Sabar ya. Makan. Cepat makan. 有沒有管啊？麼个啊？做麼个？ 佢有人佢要食啊，佢愛食啊。 該我當啥東西个啦？我做啥東西个，都開咧。哎，哪个咧？啊？哎，哪？啊？該款係用个，你買多少該款？這個有。你這邊所說就有。Malam，晚安，晚安。Selamat malam。Apa jajanan ah? 番茄啊，扁个呢，扁个，扁个。啊。 Makan ya. 100罐3000啊。該細衫無增高欸。你buka啊？ Udangnya nanti baru makan. Mama, tolong dibuka ini. 啊，你拿紅色來。來。做麼个？人家該開門給你開啊？Nah, sponsor Amerika ya, kata itu. Oi. Sunyi lah. Kan di Amerika yo. 變豬肉，變豬肉啊，變豬肉啊。 哇！ Panggang babi, panggang babi. Ah, panggang babi. 燒豬，燒豬，燒豬啦。Nah，變豬肉，變豬肉，朋友。Iya, Bang, ya, kukuh sih, Bang. Ini sakan, ini oli pokoknya kakak di sini penonton. Kita coba deh. Apa ya, kita komentar mo. 𠊎sausage，𠊎豬肉片tapi兩儕燒啊你。啊？𠊎豬肉片tapi兩儕燒啊啦。啊，enak啊。𠊎豬肉片tapi兩儕燒啊你。Sini apa ya? Gua boleh makan aku buku dah. Ya. Ya. Dan buah. Itu dia sausage lah. Ya. Ya. Makin lah tu ni pasal sini aja. Malam Sonia Tan Cheng. Sate semua ya. 啊？好，OK咯。進來啊，人根本就會姐姐我這，這個sate進來啊。Malam, malam, maknya. Semuanya, selamat malam semuanya. 分開，分開。Enak lah. Manis tu. 我買，這樣是真的那麼。Jadi, nggak mau. 你變啊呀？變成這樣。這個禮拜。啊，好，這個。煸豬肉啊，乾乾肉，乾乾肉，啊，乾乾肉啦。煸蝦公，哎，壽司佬還會倒酒个，壽司佬看面呢。這壽司佬看面呢，這樣子啊。過新年囉，大自家晚安囉，過新年囉，Happy New Year！啊，祝福大自家吼，平安順利，福在本安。啊，我上天庇佑囉，吼，庇佑。啊，大自家吼，啊，萬把莫該，莫該對落个呀。啊。我大自家平安順利，福在本安。哎，𠊎來過啊，你个手，哎。無錢个人，你開個開啊，還會開始了做。開咯。苗龍，沒有，有變大白嗎？苗龍。苗龍欸，有變大白嗎？Ayam bakar lah. Ayam bakar, ayam bakar. Sama lah. Bang, bing, bang. Pop去哪裡啊？過新年，過新年。 Mama, sosis mana? Buat dulu kita dagang. Selamat malam, selamat malam. Sini, sini. 我爸弄啊，弄錢來去辦阿公無？啊，辦阿公啊，弄錢。 你啦，你啦。 你啦。啊，thank you啊，sekalian。喂。 你啦。 Kita sambung啊。變張凳啊。好啦，變無？你話變張凳呀？ Jadi coba cari tempat yang agak Bukan, Dek. Cari tempat. 啊，你个，啊，你个講話咩？你袂使講話咩？ Cari itu tempat. Berikannya. 我嗰邊辛苦哈。Kan你dari Sariung咯，到去Pangcit个嘿。 Pangcit个呀。Berarti biasa，這尾部這个，路口這个啊。呀。 香哦。邊晒吂食邊食啊，東西愛食啊，所以个弟弟兩包食兩隻。 我看做啥物咧？做食飯啊？ 阿公有難食哦。 阿公，阿公難食，了來，這樣子。 這係不該个確切咯，了。 Ada di kok. 你吂有病啊，咩你？你吂有病啊？ 燒雞，你點雞，我燒。 燒个也無好食，來燒个也無好食。 你該出來燒了。 Cari tempat lah, apa lo cari tempat buat? Ya, aku makan cuy. Ha? Ha? Mana? Cuy lah. Cuy ah. Cuy. Bukan ember kali. Cuy ah. Kita makan ember. 你來去哪搭來啊？啊？去哪搭來比較香啊？ 哦。 你手機人家看手機的，這邊看手機來嗨，啊， 去哪搭來啊？ 啊。 欸，豬肉賣个。 欸， 豬肉。 欸，十足个哦， 十足个班。 無十足是愛分豬，豬買菜了哈。變到無變哦。 毋應該打火吧？ Itu ada petasan. 啊，毋應該有火吧？ 火火在哪裡？ 啊？啊？ 打有人買，打。 你講我哪裡講？你跑對呀？Ini sudah himbauan mau tahu kan? Himbauan kecil, dilarang wah. Hah? Dilarang tu mau, kan himbauan. Mau coba anu ya, itu mau beli. 𠊎都還，啊，是，因為你愛叫我安排餐。 跟住啊。 Jadi aku suruh cari tempat, malah gak dengar ya, bego kau. Kenapa suruh tempat? 你睇你嘛，阿曼有無用啲間門？你無。 Halo ikan. 你分朋友咧？ 有有誒。 分朋友咧？ 哎呀，係。 Ah, tolong. Jadi cari itulah. 你不講高興，你弄个毛。 Serupa lah. 我還有火花喲。 佢自家無開佢个蓋，你來開啊？你開做不是？ 先慢摸頭。 你不得。啊？啊？ 你嘛開了。 你莫夾夾夾，夾夾夾夾夾夾。 哎喲，你哦，你先聽講了。 這個夾緊夾夾个當時啊，真係假。 哎，這什麼夾緊？ 夾過夾啊。 哎。 哎，爸，別說你這什麼是夾緊的人，那肯定都還是夾緊。這種開始談个搞个地方啊，談汽車啊，恁樣，大家玩个啊，啊，恁多啊。我了解你个叫地方。 恁鬧熱啊，哈。 啊？ 恁鬧熱。87歲還走不起來啊？走不起來啊？走起來啊？ 我去過了，我你還有條誒，有條誒。 哎，你看你還有找你。 啊，條這樣啊。 我了。 你條毛啊，落肚了啊。 好，落肚了。 沒有了。沒有了。 該錢啊？ 啊？ 該錢，該打。Jangan. Ya, asyik dengan Sophie tu aja ni. Ya, pi 袂聲啊。煞地，煞地。哎，金毛色佢有變細細。啊，你等緊啊，你。你免batasan啊，那個。我打出去，剛才那個啊。 啊，對。 啊？ Mati mau tahu nggak? Mau mati nggak? 有道理。多謝阿平，所以你還是挺不呢。好啦。 你莫買，你莫買一般个，一般个肉，你愛食个肉，一般个殼。 買海鮮个。 你買呀？那你只有好看啊，咖啡拉包用。 啊，朋友啊，啊，做麼？啊，這个，毋會了喂，係嘛？你會个啦，你不，幹嘛去啊？啊，你食飽了啊，你感冒？你感冒个飽啊？啊，對啊。啊，拜拜。 好啊。 𠊎聽講飽啊，啊。 Mobile Legend. Mobile Legend. 食，哎，食啊，食到有無本事了，真係。啊，真个，真个。 過新年咯。來邊啊，敢敢啦你，你婆婆先拿來打啦。所以莫看人打打開啊，來就。哦，這个那個啊。個，你像蒙牌啦，蒙牌乒乒乓乓嘛。啊。啊咧，蒙牌啊，恁樣好打个啊。因為在晚安，因為今年因為在。Bánh mì nè. 無出了。我不見尾。來，我來不見尾。好了，這下工作了。Happy New Year, Happy New Year. Menyala. Namanya menyala abangku. Ah, 謝謝王啊。 去到menyala abangku，你就丟。 Menyala abangku。 因為我一了解過喲，這個是太好啊。Menyala abangku。我係無了解過了呀，menyala abangku喲，有了解過小的哦。好，因為新年來，又新年財啊，大家啊，又新年財來啊，是吧？祝福大家平安順利啊。阿姐，阿姐係頭項啊，阿姐係。你係頭項，你咪有去跑哦，阿姐个頭項咯。哎呦。Malam, malam semuanya. 拜拜，龍啊，你拜拜。來。過新年過啊，走，過新年，過新年過啊。年過咧，一蘭吂查，過新年過啊，你有上去幾多啊？過新年過啊。Wak, ada kasih cecek makan enggak? 有，有食落無啊？啊就，很少，拿去，拿去壽司食，拿去變下公，變豬肉，變雞肉包。瓜咧，兄弟妹。哎，行啊，嘿，咖喱蛋啊，嘿。 咖喱蛋。 𠊎睡目分佢兩個吵醒，𠊎硬吵。Udah malam, Papa, udah malam. Kuat kan ni. Kuat ni nah. Oh, 因為這樣。啊，晚安，晚安。愛上去kamera有啲誒。八點鐘啊。哎，尖鳥先，我買頭先啊，毋搞。Selamat ulang tahun, Mak Ko. Terima kasih. Amin, amin, 感謝你。Terima kasih. Juga saya, kawan. 中頭哦，中頭死哦。你年紀淡薄，44歲啊。八萬年風，八萬歲死哦，44歲啊。啊？不要唱人唱啦。哦，對。Jadi dia你年紀44歲哦。44哦。哎，我想落街兩萬啊，還有一個。啊。該名牌，我一年無賺到呢。去該名牌哦。好啦，燒啊你，無个世界顛倒啊。啊，兩年無賺到了吧？你該名牌。Terima kasih，小林看。啊？啊？來啊，來啊，你誒，對過，對過來啊，對講出來啊，剛剛幾百，剛剛幾百個本來，撿毋到，你咪講，哪裡幹你？Ngasih Lisa kai, cuma deh. Cuma deh. Cuma deh. 來了啊！你等我了。來了，因為這來了啊。Banyak jaringan ah. Masih di kan ni? Ada orang kan? Oh, ini dia. Orang kan yang baca. Ha? Orang kan yang baca kan? Kan bukan dah. 摘下摘下。你幹嘛啊？ 啊？ 老。 有啊，有啊，有啊，𠊎這有無啦？ 哦，有啊，有啊。 啊？麼儕？你三儕無？你三儕？ Happy New Year！ 啊？ Happy New Year！ 欸，Happy New Year，老妹。老妹。 因為啫。 欸，喂。 欸，26年了。 過來新年。欸，你啊？ 新年。嗯，Happy發大財，對啊。 仰講呢，老妹？欸，王愛你。王愛你，老妹欸。老妹欸，毋好講，你自家發大財，該背後講啦，不過你自家平安，對啊。你自家這麼美麗啊，你知嗎？ 嗯，係啊。平安，係，有平安有財。 嗯，最重要自家平安，就賺大鐳了。 啊，有平安正賺大鐳，係無啦？ 係。 有平安了，正會有財，係會發財，發財。啊？ 係。 你包飯嗎？你有無在？ 𠊎正轉啊，本人，𠊎本人正正轉啊，該儕老妹。 哦。哦，𠊎乜係啊，𠊎食飽飯正轉目哈。 哎呀。 嗯。 𠊎本人，哎，𠊎本人正正轉。 恁鬧哦，恁多人哦，不過尖沙咀無好多數啊，愛去到中環。 哦。𠊎這無啊，𠊎這無啊，𠊎這係臺灣个迪士尼，欸，無有，恁鬧熱，tapi恁落水啊，落水落雨啊， 本來今晡暗點啊，12點點啊，搭12點點啊，有火花好看呢，因為今日火燒木啊點啊，真火毋會打。 哦。 啊，48個歲啊，48個歲啊。 Jadi講到無心情啊，樣个來啊。 啊，這毋會分人家恁樣想啦，恁歡喜啊， 哦，係，係，有影，有影，著，著，嗯，有影，有影。 係啊，所以今年無火花。今年新年無火花，年初二就毋知啦。 毋係，該啥？老妹，毋係，你自家，無自家人生个東西，也政府恁樣想，也對也著，也，佢意思毋係分人過罪咯，該分人自欺啊，樣个啦。啊，也你這東西啊，這東西毋係自家人啊，也係這天災啊，你知無？火災。毋係自家人，天災，毋係自家愛个，呀，連自家睡目都想毋到个，呀，啊，自家睡目都想毋到个，細老妹。啊，為了个東西，咱們也毋係自家人，毋係凶，也毋係講大話，也毋曉个，你講大話毋得，也係毋得个啦。 個人了，過去人，過去自家啊，了，無恁過分啊， 著。 無恁壞，無恁好。 嗯，你毋係講，毋係講今晡日，毋係講今晡日𠊎臺灣个島，你對香港个樣个情形，你毋係無？干那了，毋係人人个，了，你都想無買，自家想毋到，諗毋到啊，了，會有恁樣發生啊。啊，目的了，自家人講啊，恁呢老妹，搞不好自家雖然死都毋知啊，你聽著啊？ 哦，人家講話，今日毋知韶早个，韶早兩邊話，今日毋知韶早兩邊話。 哎，著，係嘛？ 你說的無啊，你都毋知發生麼个事啊。 啊，這東西了，自家毋係講凶壞，毋係講壞，變到這兜天災，呀，天災，天災，火災了，這毋係自家人个，這毋係自家做來个，呀。嗯。你个自家做來毋一樣。 自家做來个無啦，這人家講吼，最好都毋好做啦，係無啦？ 毋係，該個老妹，這比喻樣講嘛，你毋係自家做來，麼个人，麼个人，這東西自家人毋係講，哦，你𠊎印尼个島，𠊎臺灣个島，𠊎香港人，反正毋得，自家大尾啊了，毋好講得恁盡啊。 你嘛有，係無啦？ 大尾毋做得講得恁盡啊。呀。 你嘛會曉，係無啦？有鐳也會死，無鐳也會死，著無啦？啊，做人个東西毋係講，這个仰般講吼？雖然係有鐳就過好過，係無啦？係啊，有鐳無鐳都毋一樣。係啊，你講死咧，這樣都一樣。呀，有鐳無鐳都會死。係你講鐳个啊，講有無个啊，清楚个有就過好啦，係無啦？ 哎。 這有也無曉人，係無啦？有都無曉人，係無啦？ 著，著，著。 啊，有也無曉人，所以係無啦？ 有个咪識學咯。 啊，有都過到過好咯，係無啦？𠊎愛買一樣東西，𠊎毋知想過來啊，𠊎suka𠊎都買啊。啊，𠊎想食這東西啊，𠊎suka𠊎都食啊，𠊎毋想恁多，就毋想，這下𠊎毋知，這下食係有仰般吼，這下有買毋到該件東西了，麼个麼个啊，毋使恁苦个無啦？係啊，愛食就食，愛買就買，係啊，愛撈就撈，係無啦？啊，有鐳就好多了，對啊。 毋係，你老妹欸，你老妹，𠊎講到Tampalak，𠊎講Tampalak盡小聲呢，𠊎就看越suka呢。 係啊，咁你轉去了，直接轉去你去了。 係哇，𠊎就轉去你去咯。係哇，𠊎就轉去你去咯。真正看到佢無較神呢。𠊎無一日看到佢無粒樣，𠊎就𠊎會病咧，𠊎會重咧。 無較無殺哈。 係，無較無殺呢。 你無講咧， 你無講啊。 欸，玉妹姐啊？ 喂。 玉妹姐。 喂。 你係阿弟哦，Tampalak係有老婆哦，你想想人个老公个？ 無啦，𠊎同你講好了，𠊎同你講好了。 有老公个啦。欸，無老婆啦，係無啦，愛講無老婆啦。 講好了。𠊎兩儕有講好了。𠊎兩儕有人讚啊好了。 啊。欸，無啦，做麼个無老婆你買？做麼个愛到个有老婆欸？啊？ 𠊎講到無變啊，𠊎講到Tampalak盡小聲啊。 啊，小聲到仰般啊，你都係老公欸。 啊，你老妹，𠊎講到佢無粒樣个，𠊎食毋落，想落到𠊎小心个咯，你莫看。係哦。 係啊。 係啦。 欸，你，做麼个你做毋知人會做到恁樣，你毋知？ 哈？𠊎真毋知話你个世界， 你做毋知人會做到恁樣。 你个世界會變到恁樣了，老妹？哈？ 正經你个老公呢？ 有。 啊，毋會笑你欸。 係啊。 啊？你老公欸，你老公欸吼。係。你有老公欸。 係啊。 你有老公還愛你个老公？哈？ 係啊。做麼个，做麼个面對面恁可能用个老妹吼？ 啊，毋知笑你，哈？ 係哦。 你老公咧，你對毋住你老公啊，你毋知，啊？無樣做衰過啊，你老公啊，你老公衰過啊。 無，𠊎有同𠊎老公講你哦，𠊎有同𠊎老公講你哦。啊？ 你無啦？ 無，𠊎有同佢講你講，𠊎，欸，你隻倈仔會小聲个啊，𠊎愛有佢，愛有5年了啊，無看到佢，無看到佢咧，食落全落夠啊。 咁你仰般啊？係無啦？你有老公，佢有老婆，係無啦？你仰做緊你對毋住老公咯，係無啦？你毋會衰過你老公咩？ 老妹，老妹，老妹，你無聽呀？你老妹，你無聽呀？𠊎本人𠊎轉三輪，Tampalak三隻字啊！𠊎細小時細，毋知幾多輪啊，說毋出位啊！ 係咩？ 你啊。 恁靚？恁有頭？ 𠊎騙到鐳咧，𠊎騙到鐳咧，長榮Tampalak啊。 係啊。 係啊。 做麼个做毋知人會做到恁樣呢？ 哈？𠊎真毋知吧吼，做麼个做得恁衰小恁樣个啦吼。係啊。 係吧？𠊎聽人樣講，𠊎就笑笑你啊，毋知人啊。 哎呀，會做到恁衰小。 啊？你老公欸，你毋知？ 係哦。 你老公恁衰過欸。 係啊。真， 你仰做係有罪哦，你毋知？你仰對你老公个係有罪哦，你講。 仰啊？ 你仰對你老公有罪啊？ 哦，仰啊？Tampalak你無愛𠊎啊，Tampalak你無愛𠊎啊。你聽恁呢老妹講，𠊎有罪話，𠊎老實無答過。 愛到Tampalak哦，毋係Tampalak愛到你哦，你毋知。 𠊎知，𠊎愛到Tampalak吧，𠊎愛到Tampalak，jadi𠊎毋無來吧，你啊，無來吧，意思啊，無來分𠊎看啊，𠊎緊看佢，𠊎緊suka佢啊。 毋係啊，佢毋來，你乜還過心焦佢。了，聽毋到个聲，佢無live，你乜過心焦佢。 佢無live，叫𠊎乜毋會想佢了，佢緊live𠊎就緊想佢啊。 該下你無看到佢就毋做得了，你看到佢無live了啊，該下你就把打把啦無live了。 𠊎無看到佢，𠊎轉了，𠊎轉了，老妹。老妹哎。 啊？ 𠊎無看到佢，𠊎轉了，𠊎轉了，𠊎騙了真多鐳啊，你哈。 係啊。 係。 轉去你幾個人呢？啊？ 喂。 喂。 剛剛我無掛打。 係啊，該下，Tampalak無live你都把佢，咦，Tampalak無掛打了，啊，無live了，啊，你就愛叫Tampalak出來。係啊，你都把佢無掛打，你叫佢live，你看到佢，聽到佢聲。 哦，你們啊？哦，係啊。剛剛有毋知吼。 無聽你邊樣講？係啊？無聽你邊樣講？ 老妹，jadi𠊎乜有𠊎做事做𠊎个啊，𠊎乜有𠊎80度去𠊎个啊。你哦， 哦，係啊。 無見到你台灣，正見到你啦，無見到你台灣。 哎，聽人講你無嘛，愛見哦，你毋知。 啊，係吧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 ，係有影，有影。 放心啊。 係吧？ 聽人講你無嘛愛見哦，放心啊。 OK，有影，有影，有影。係。 係啊，完全上毋出。聽你講過就知了，聽你講過就知啊。 啊，係。你這真係个哈，衰過个泰山都黑个人啊，你啊，真係个。 對，哎喲。係，係啊，我真有影。 你啊，笑死啊。 係啊。咩，變成𠊎，老妹，變成𠊎80度去呢，𠊎目珠打開80度，𠊎都無見，無見，無去尞，無去尞，無去行，𠊎老公𠊎又無帶去，係啊，𠊎又無帶去，哎喲喂，真係个。 老公無帶你，你都毋曉去啦，你曉看中文咩？ 老妹， 你曉看中文咩？ 老妹，𠊎騙到鐳了，又請用Tampalak用忒啊。 係啊，你毋知，你毋知，你老公無帶你去，你都毋曉去啦，你曉去咩？又毋曉看中文，又毋識中文。 哦，係啊，吼。 係啊。 哎，你出聲咯，你出聲咯。啊，你老妹出聲了，講話了。啊，喂。啊，你講咩？啊，你講咩？講對啦，對啦。 聽毋到，聽毋到啊，啊，所以你愛再講麼个？ 這來自有个親啊，有無聽過个親啊？ 哦，有啦。哦，係無？係無呢？喂，你个講，喂，你个裝係無呢？喂，你个講係無？啊，仰般啊？Kalau你个𠊎毋對哦，kalau係講𠊎个事，𠊎个風俗了，係講例子了，交心臼了，有鐳無鐳了，佮自家無關係哦。佢个家庭過了好，自家都幸福了無？自家都福氣了無？係啊。係啊，你，係啊，老妹，啊，王愛你老妹，係毋係講？ 對，係咪？𠊎來過係人都會交了，會交老婆了。 哦，係啊。 係啊。 恭喜，恭喜，恭喜。 對。該毋會啦。𠊎來罵你啊，該毋會啦。 𠊎毋會啊。你喊𠊎跈心臼係𠊎毋會啊。啊到𠊎來只講跈麼个，𠊎間有鐳人，𠊎間有鐳人，𠊎來只跈麼个，跈妹子係𠊎毋會啊，𠊎毋suka哦，𠊎毋會啊。 毋會啦。 𠊎毋會啊。 係啊。啊你毋會咧，香港咧，係佢有本事个啊，佢交老婆間買到無啊，都搬出來歇恁樣啊，佢兩公婆啊，佢佢有家庭个，三萬，你像𠊎妹子，你像𠊎妹子，𠊎摎佢嘛有屋，佢个屋係自家去个，係啊，毋會， 毋會，毋會講咩啊，天，咩啊，天數咩忒咧，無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 。係啊。 不能到啊。 你無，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 天數咩忒咧。 哎喲，係啊，喂。 你買毋到屋了。佢買毋到屋，叫做租屋。啊，租到都，佢係佢無本事買屋了，叫做租屋，只有等政府來恁樣了。啊，係有，佢有本事買屋，佢都買屋恁樣。係啊，佢無，啊，你無忒咧，啊，有天數咩忒咧，無。係啊。 該麼有，該麼有，該幾百面啊，該隻幾百面啊。你啊，佢較無用了，都講哦，佢來子講，佮人个妹子，來兼个，兼个，毋知有生啊，無生个心臼了，兼來凶啊，𠊎就會會啊，就會不殺不殺你了。 來在个天啊，來在當講有啊，阿麗啊，你啊，毋係講來在，毋係講个天啊，係啊，你毋會講， 佢在講驚，佢毋知有生啊，無生个心臼講到幾多好，萬一佢這个幾百面，這無鐳了，佢這無鐳了，了，才會講你幾妹啊，係有鐳，毋會講你幾妹。 阿麗人聽啊，你聽，玉妹仔，阿麗人聽啊，係佢有本事聽啊，佢有本事，阿麗人聽啊，結婚間就去撈啊，動物園啊，聽啊，動物園啊，阿麗講啊，這結婚聽啊，佢兩公婆都去撈恁樣話，阿麗恁樣話。啊，係你有本事个了啊，結好婚个間，啊，你結好婚个間，啊，佢都去動物園个，啊，去佮這老婆去撈个樣啊，對啊，啊，你恁樣無？ 去該種啊，𠊎妹子該本人乜去還个轉啊，講啊攏啊。去該種啊，去度蜜月啊，去度蜜月。 撈啊。 啊，無，跟你講咪講度蜜月啦，該啥，啊，王愛你， 啊，度蜜月啦，度蜜月啦。 度蜜月。 啊，佢一人世界啊，一人世界啊，對啊，啊，佢跟吂有細貨恁樣間，啊，佢，啊，你人係恁樣，啊，你熟了，係有本事个了。啊，結婚間，啊，都去撈个話，擺好酒了，結婚个間，煮好茶个間，啊，都去撈个話。啊，你去阿妹撈，都去阿妹撈啊，去韓國啊，去日本啊，啊，去台灣啊，去美國啊， 𠊎妹子本日去，毋知係，𠊎毋記得，毋知一隻禮拜，也係8日，𠊎毋記得。恁樣一隻禮拜了啊？剛剛攏。 佢結，𠊎來結婚，佢都佮佢老婆去撈啊。係啊，去度蜜月。去撈，三三夫婦嘛，啊，你講三三夫婦嘛， 跟你講度蜜月啦。 啊，新夫妻啊，你啊，新夫妻啊， 對，對， 新兩公婆啊，樣啊，你啊。係無啦？還吂有細貨，係無啦？結婚，吂結婚都去撈了，𠊎來喲，𠊎妹喲，係啊，一年去兩三下，去撈。 玉妹姐，恁樣講咩？𠊎講樣个話，玉妹姐。𠊎咩𠊎樣个，啊，無論𠊎細貨，毋會講，毋會講愛親像，講个有鐳人，毋會講， 係呀。你，順你个媽媽，順你个媽媽，你係無想大家好噶，其實敢暗夜，見到天光日時一號了，佢敢暗夜脫短褲來行哦。對啊，佢無想啊。 啊，你這老早正講有啊，佮你講啦，這你係交老婆這啊，都會有个，都會有屋啊，佢有本事這，佢都買个屋，買个屋都交老婆。係啊，係無本事个，這啊，佢都交到，都係佢毋會佮屋下人歇，佢都租屋，啊，一頭租，一頭歇，一頭申請政府樓，啊，申請政府樓，等啊，佢都歇政府樓話，啊，樣話，佢，啊，你這啊，來在當頭有啊，這啊，啊，來在啊，來在啊，來在當頭有啊。 Tapi佢恁樣个啫，佢那，人家會記得哦。 係啊，係𠊎這啊，𠊎都毋suka，係𠊎倈這啊，喊佢愛情樣這啊，𠊎都毋suka哦，因為𠊎倈無用个人啊，𠊎養會佢愛情樣啊。這啊，𠊎倈接毋到鐳啊。係啊，係𠊎做，𠊎倈恁樣這啊，𠊎都毋suka，𠊎做阿姆啥，阿姆這啊，𠊎都毋suka。𠊎suka𠊎倈這啊，當好有啊，一隻男子漢啊。 係啦。 對啊，啊，你有本事交，有交起老婆，你有本事交，哈？啊，你都一定當好有啊。係啊，分毋知恁樣啊，𠊎毋suka。係啊，因為𠊎倈係𠊎倈恁樣个啊，𠊎倈無用啊，這樣無本事啊，尋毋到鐳啊，對啊，啊，無恁好聽啊， 也是恁會，也是恁bangga，baju女人个妹子。 啊，係啊。啊，愛𠊎倈个啊，有本事啊，賺到鐳，哈，啊，恁樣樣聽啊，啊，你樣樣聽樣bangga。 所以這个買，這个買啊，還無買啊。 你講啦，恁歡喜啊。 佢家了，安慰佢家，佢無安慰別人啊。了，佢家安慰佢家，佢無安慰別人啊。Karena佢个心態啊，了，佢个心態了，佢無鐳啊，佢來只，趁个妹子，佢等佢趁啊。了，佢个心態恁樣啊。 啊，你知啊，來个當然有啊。佮你講啦，啊，有啊，都兩公婆去做，係个老公做，無做無恁多鐳啊，對啊，啊，个老婆就出去做，係个老公對啊，尋到鐳啊，對啊，个老婆對啊，都屋下看細貨，啊，請工人，啊，到兩公婆去做，啊，請工人，恁樣係啊，你，對啊，啊，你對啊，來个當然有吧。係啊，𠊎 suka𠊎倈个啊，𠊎 suka𠊎倈啊，對啊，有責任啊，有本事，對啊，啊，有本事，過咧，有本事一隻家，對啊，當然有啊，𠊎 suka𠊎倈恁樣，𠊎知道恁bangga，𠊎倈恁樣，𠊎知道恁bangga，對啊。還做咩啥？對啊，因為𠊎倈，對啊，證明𠊎倈有用啊，有本事啊，對啊，啊。 自家過時人啊，要看日子，屋下，叫，屋也要不這个買東西，眠床个睡，屋个眠床當當睡，又買套。 你，順利接落來。你該種bakar好了呀？ 好了，這個就當擺設咯。 哎，恁強欸，哎，順利小姐，你兜燒到恁強哦，恁強哦，你兜可以賣沙爹啊，賣沙爹啊，這開沙爹店啊，賣沙爹。𠊎看恁強欸，燒到恁強欸，順利小姐。 哦，好啊。 毋會燒的哈。 啊？ 毋會燒的。 咩到恁強啊？咩到恁強啊？你燒， 強啊，你來記。是毋免叫啊，來叫，毋知強強啊，來記免叫是哦。 強啊！𠊎就恁樣看到，𠊎就恁強哦，燒到了就毋會燒辣，啊，燒到嘎嘎恁樣了，啊，燒到恁強啊，你木木了，你木木恁強啊。哎，開沙爹店啊，開沙爹店啊。 無，這個也是講來開沙爹店。你欲知啊，欲到紅，欲到紅。 我喊你老妹，你就毋要打巴拉，老弟開沙爹店，等過你又講人穿沙爹咯。 買毋知，變打巴拉先去，買个拍沙爹啊，就拍來了。 不過也無講哈，你燒的啊，燒沙爹的啊，都毋免該哦，恁樣對人火哦，恁樣講哦，這鐳都毋免該賺哦。 Tapi 𠊎之前也食沙爹哦呢，𠊎之前也食沙爹哦。 係，恁樣食沙爹。像啊，你的啊，𠊎都恁樣食啊。對啊，你的啊， 沙爹， 一寸啊。 啊，沙爹雞肉， 一寸3、4萬啊。 𠊎毋會認識沙爹豬肉喎，𠊎認識沙爹雞肉喎。 𠊎認識啊，𠊎認識豬腸啊，這豬腸的啊，佢拿來泡欸，對啊，拿來泡，啊，拿來切來一塊塊，恁樣穿的啊，認識啊。 哎呀。 該個个沙爹个無好變，恁樣就拿來用做下，家己去調味落去煮啊，這。 恁樣食啦，這有啊，你乜都好食的啊。佢一串的啊，佢一串的啊，算印尼鐳的啊，3、4萬盾一串。𠊎一時了買幾串，買五六串个食。 哎，不要哈，啊，你講兩千。 啊你个錢啊，一串的啊，18、17箍。17箍都3萬零啊吧？ 17千都3萬零啊，話一餐話。 哦。 係啊。 我這2000啊，這2000也有。 便宜哈。 係啊。 係啊，𠊎都講啊，這个東西恁貴食哇，不過𠊎係𠊎suka食，𠊎毋理佢貴毋貴哦。 你樣講个啥？講恁呢老妹，一個國家一個國家毋一樣，自家了，你樣講哦。你該賺个來，你該賺个來，你該用到價格。假如你寄轉印尼，你就真大。你啊，印尼賺个來，佢自家就細，tapi佢該用價格。 毋係講價格，這看你賺來賺幾多啦，毋係講價格，毋係講恁樣，這無好賺咯，無好賺，無好賺，看你賺來賺幾多來。係你賺來這毋係賺恁多啊，這啊，都各食各用，係你賺到，賺來啦，賺到多啊，這啊，又賺啦，無啦。 這比恁樣講啦，biasa，biasa个工人意思講，毋係講開店啊，當麼个樣个意思講， 啊，打工啊，職工啊，啊，職工个間啊，有2萬零啊，萬過多哈，萬幾多啊，係毋止人工啊，男子人工有成2萬啊，有个看你做麼个啊，2萬零，係你做銀行个，這啊，就該工錢都高高。對啊，啊，你打政府工个，這啊，工錢又高高，恁樣看你做麼个啦。係你恁樣biasa做工个，這啊，恁樣biasa个，啊，恁樣啦，各食各用啦，係啊。 係。 你無計你無去撈啊？ 𠊎頭先還轉無下啊。 Biasa看你，也上去11點，你都在播放話啊。 喂，無，𠊎講，𠊎同你講，今年無吧，講火燒話，政府無打話。 沒有，你這沒有，掛斷了，你上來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 沒有？佢買名了，佢買名了。叮當啊，叮當啊，叮當，叮當，不，叮當，叮當啊，叮當啊。 哦，叮當啊，無，𠊎看毋到佢咧，啊，無有叮當，𠊎來檢查看毋到佢。 叮當啊，無叮當，有。Kirim kamera叮當。 係啊。叮當，叮當馬來西亞。頭先有，頭先有个，佢有講咩？有，有，有。 你有个。看毋到个，咩kamera？ 無个kamera咩？ 咩，看有个無？哦，無看。 啊，你上來，叮當。 啊，叮當啊，你上來，叮當。叮當啊。 𠊎無有在，你做麼，你將過來perkosa咩？ Enggak，這，你將分這三百萬個人強个咩？ 係啊。叮當，叮當，毋會。啊，玉妹姐，啊，該啥，沒有，王愛你個，所以就毋會个阿媽呢，个阿媽呢。𠊎無講無咧，無該。意思𠊎愛你啊，𠊎愛喊你上來咧。𠊎愛聽你講个祝福話啊，祝福个啊。 哎哇，𠊎tambah iki mai terima，對吧？ Selamat tahun baru semua，姐。Ya kan? Tahun baru, selamat tahun baru juga. 哎哇，tahun baru吧，amin吧，自家tambah，自家係tambah umur咯吧，叮當。 哎哇。 哎，tambah umur嘛，tambah rezeki啊呢。 哎。 啊，姐姐，姐姐tambah，姐姐又tambah tua lagi, tambah jadi nenek lagi咧。𠊎又tambah cucu lagi咧。 你有無在？你心機放空細貨啊？ 哎，𠊎又tambah cucu lagi咯。 係啊，係啊，你細貨，你心機放空細貨啊？有在呢？ 你毋知嘛，細佬妹，pokoknya 𠊎 tambah cucu gitu。 恭喜你啦，不懂嘛，係無啦？ 係。 係啊。 你毋知嘛，啥yang penting呢，𠊎 tambah cucu了。啊，𠊎，啊，玉妹姐，玉妹姐老了，玉妹姐了。Jadi𠊎知𠊎人老。哎呀，啊，做麼𠊎有孫个情形，𠊎有福氣無，自家看到孫無？ 該係啦。 這40歲自家都有孫了，這啊，不像該沒有个親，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 親啊。 老過自家都吂有孫啊，啊，老過自家都吂有孫啊，係無啦？ Berarti自家知咯，這無知咯，這。 哎呀，𠊎知咯，𠊎知咯，𠊎知咯。Happy New Year。 毋係一定有孫个恁老了，你係有人恁老都還吂有孫啊。因為自家這後生阿婆啊，後生阿婆啊，係有孫个這後生阿婆啊。 啊，jadi自家做後生阿婆，仰講啊？自家做後生阿婆，自家有個福氣無？ 啊，有人恁老啊，差不多60歲了，孫都還吂有啊。係，孫都還吂有啊。啊，你老妹，你又會走？啊？ 𠊎講一下，𠊎講一下。Kalau今下人哦，你這个人哦，自家這會做阿婆後生後生這，自家有樣个福氣，這个福氣吼。 啊，福氣啦，係啊。有人60歲啊，都還吂有做阿婆啊，啊？ 啊，你這个人變哦，你啊，你乜知， 後生阿婆啊。 你這个外國个細伙都養一隻兩隻啊，該啥，還愛你老妹。不要講養大，因為家己養，家己養，佢毋係家己養，佢養狗養貓啊。 係啊，佢，係啊，啊，你做多數啲啊，係佢會養就養啊，毋曉佢，佢毋會養啲啊，佢咪養狗養貓。 啊，makanya，tapi講𠊎个想法呢，自家會講，細伙養恁大，分你養狗養貓樣呢，𠊎知道，仰般講哦，tapi別人个思想，你知啦，kalau係𠊎个思想呢，𠊎細伙呢，你會佮有妹子朋友，你毋會佮𠊎養樣个呢，養一隻分𠊎養个呢，𠊎就愛𠊎身啊。你養一隻分𠊎，𠊎會吐。 清楚啦。啊。係啊，不過毋曉逼佢，佢毋會養死，毋曉逼佢。 你那了，有隻家庭，你那了，兩公婆有鐳到了，有隻細伙都算一隻家庭了。兩公婆有鐳到了，毋係一隻細伙，無還無講算個家庭啊。無講過家庭。對啊。啊，kalau𠊎个種啦，𠊎个想法啦，老妹，別人个毋知啦。呀，kalau𠊎个想法，𠊎个子女，呀，自家了，交番婆了，tetap愛有隻家庭，tetap你養一隻分𠊎。啊，𠊎毋會 多。毋會養恁多，養一隻都好。啊，係無啦？養一隻。 啊，你養兩隻，𠊎乜過terima kasih gitu，amin gitu，呀，自家乜tambah歡喜咯，𠊎有兩隻孫、三隻孫咯，係無啦？你那裡啊，多孫多福啊，呀，你那多孫多福。 有人个啊，佢毋會養个啊，自家也毋曉逼佢哈，也毋曉逼佢，係啊，佢毋會養死，也毋曉逼佢。 𠊎心臼了，該啥王愛你老妹，𠊎心臼做到會養了，tapi𠊎倈子毋會養，你啊，𠊎乜講𠊎倈子聽。𠊎講哦，你兩儕也行恁久了，啊，你養一隻分啊，養一隻孫分𠊎，呀，阿媽一年一年會老，呀，啊，頭路你都分辦了，過來啊，你阿爸一年一年老了，呀，啊，自家了，愛養一隻來分你阿爸又好搞，又好帶，又好行，呀，啊，你阿爸乜過歡喜，啊，𠊎心臼聽到，𠊎乜幫𠊎心臼。結果𠊎心臼係無？𠊎心臼養無？啊，𠊎多感謝𠊎心臼，𠊎心臼恁得人惜。𠊎心臼無多生事。𠊎老，𠊎心臼𠊎細人mantap有啊。𠊎真正𠊎講轉，𠊎講轉𠊎細人呢，門前呢，𠊎細人門前OK啊。雖然毋係恁強傳來，毋係講傳來OK，該啥，王愛你老妹，𠊎細人做麼个佢知啊？知規矩啊，你知啊？𠊎細伙啊，恁知啊，知道理，知規矩啊。啊，𠊎養𠊎就恁amin喎，啊，養𠊎就福氣了喎。 係啊，hormat自家。 啊，像𠊎， 像𠊎這樣，𠊎這樣，𠊎毋係講，因為𠊎親生个妹，𠊎就樣惜。係𠊎這樣，𠊎這樣無分別，心臼這樣，好惜這樣，𠊎了，𠊎當佢係𠊎妹啊。 係啦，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 著，著，有个。 係細人這樣，係細人好惜這樣，曉做人這樣，𠊎當佢𠊎倈啊。 對，對。 𠊎無分別，𠊎無分別，倈妹這樣，𠊎一樣惜啊，𠊎一樣惜啊，𠊎無分別。 𠊎心臼𠊎老，你莫看biasa𠊎老，你看轉起來。你莫看啊， 倈也自家養个，妹也自家養个，係無啦？啊，毋曉兩樣心啦，𠊎毋曉哦，𠊎倈妹一樣惜。係啊。 該了，佢又毋會，你人家都抓跑了，特別跌落，你又毋會啊？ 嘿。 咩？後生阿婆啊，後生阿婆。 啊，𠊎等兩儕係跌落啊。 哦，毋係講做阿婆都恁老欸，後生阿婆。 跌落啊，你講嘅。 有人都滿60歲，阿婆都吂做啊，係無啦？ Berdoa semua teteh kawan-kawan badan sehat selalu. Dapat banyak rezeki. Selamat tahun baru. 像你啊，像你啊，孫女啊，姐，像你啊，你50歲都吂有啊，你都做阿婆啊，你毋係後生阿婆啊？ 42歲，𠊎都大孫了啊。啊，你講嘅，𠊎45歲，𠊎都兩隻了，𠊎孫啊。咩好了？ 啊，你後生阿婆吧，該你講話咧，後生阿婆，毋係講一直做阿婆都恁老了，係無啦？有人啊，哈，50、60歲啊，還吂做阿婆啊？該人講麼个啦？ 哎，我講做阿婆又毋係搭配哦。 哎，有人。 啊。哇，你都喊到後生阿婆，係無啦？ Rosan, Rosin姐，阿姐咩Ros，咪阿姐咩Rosa姐。 Rosetan。 哎，該佢咩香港啊？ 哦，係啊。 係佢香港。 Ya, Happy New Year。 Happy New Year semuanya。係啊。 有家庭，各儕有家庭，自家無顧全个喲，吼，這吼，會 打打。係啦。最開心个啦。最歡喜、最開心，一家人歡歡喜喜，有講有笑，細貨hormat自家。 係啊，有鐳無鐳，自家結欲翹欲買細貨歡喜就好啊，佢各儕有家庭了啊，自家無顧全个啊。 平平安安，係無啦？ 安都好啊。 該个細貨毋在自家个啊，就自家都冤枉了，再過。 係哦，係哦，自家做隻老人，自家做隻老人，搞到細貨，搞到細貨，自家自家啊，搞到自家做隻老人，細貨毋會中意，再過。 你細貨都阿姆自家个啊。這自家歇等等到細貨對阿姆照細，特別歇對自家做老人都會曉想哦，一知一想。 Malam juga, malam juga。 哎，malam semua, selamat malam。 係啊。 佢就愛想啊，佢做麼个細貨會毋會搞恐怖，會照會，哎呀，還讀書細貨，你當做老人，你都一知曉想哦。 真正自家有做到，毋錯个啦，毋對个啦，做到，自家做阿姆儕，真正做到，細貨毋輸个，自家恁樣做，自家就會做呢。 對啊。 係無啦，做到毋對啦。 毋係，該儕孫女接甲講愛你老妹，𠊎有个heran無？做麼个佢恁樣个喏？喂，佢狂啊！𠊎就今日佢來緊去咧，來有毋順啊！你知啊？ 毋關事啊，你毋關事，毋關事，毋關事，毋關事。 你知啊？你佢來緊去來緊順啊！你知啊？𠊎過來咧，過來恁樣啦，𠊎愛你老妹，你同𠊎講真。 無了，你毋關事，無緊去了，講緊去麼个事，都無緊去啊。 嘛，今日緊去，今日佢來有毋，𠊎就毋順嘛。 你講麼个，你毋關事。結出來啊！毋開心啊，這結出來啊，屈住屈住啊，結出來啊，這結出來啊，啊，多煩多毋開心，這啊，這人別講吼，無人佮自家講話，無人安慰自家，恁樣啊，這啊，个恁樣屈住屈住啊，个心啊，這屈住屈住，屈屈屈屈就到咧，啊？ 其實stress你樣樣單單發掉無kawan。 係啊，變到有神經病个，對啊，啊，像阿里斯恁多無？啊，狂病个，對啊，阿里斯恁多無？啊，壓力大个，對啊，壓力啊，對啊，壓力啊。 你个香港講咪，假如阿里斯講神經病嘛，神經病， 啊，神經病壓力啊，對啊，阿里間，像阿里間，恁多人啊，恁樣啊，壓力恁大啊，對啊，壓力啊，客家話恁知人講吼，壓力恁大啊，恁樣啊，對啊，啊，有啊，對啊，啊。 在老stress个人，愛出門，愛佮老公出門都毋曉出啊，恁樣啊，對啊，都。 啊，因為恁多masalah，對啊，恁多masalah，落到恁樣个，對啊。搞到對啊，又愛佮人講，哈，又無人摎自家商量，無佮自家講，哈，啊，到細貨，又毋佮自家講話，哈，老公又少佮自家講話，各人做各人，像樣時會結婚喎，係啊，會，你講哦，會死不了， 係吧？係吧？ 啊，我就有對啊。 這个家庭了，自家看得到了，話恁呢咯，妹。自家看得到，自家知了，家人了，自家知了，个家人了，个細伙你講第一，呀， 恁煩啊， 恁煩啊，講到恁煩啊，講到恁煩啊，你就會無得講啊，恁煩咗， 恁煩了。啊，這做人做到毋開心，啊，有東西搞到佢毋開心，啊，毋歡喜，恁煩，啊，這搞到自家个毋happy，啊，毋結定，自家就利用東西，自家恁想，就得毋到，分自家毋開心，恁樣啊，對啊，啊，滿足毋到自家，恁樣啊，對啊，啊，對啊，知道恁煩，恁樣，對人家都，這恁歡喜哈，自家人啊，兩公婆恁結定，到尾𠊎會鳥，恁樣啊，對啊。啊，恁多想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 kan，有啦，搞到个人了，stress了，啊，對啊，所以啊，你對啊，恁多人對啊，又空心空心呢，對啊，佮你講啦。 對啊。像恁樣啊，恁多鐳帶老婆。 Tahun baru juga. 恁多鐳帶老婆。 啊，看到哈，看到人哈，哎，兩公婆吼，歡歡喜喜哦，吼，哎，食東西啊，吼，牽等手，牽手啊，吼，又講又笑，吼，哎，恁歡喜，恁恩愛，吼，恁romantic，吼，啊，到尾𠊎朋友，恁樣kan啊，有人kan恁樣，恁樣想咯，係無啦？啊，佢想毋通了，真想，真想了，啊，就真凶，真凶哇。就變到恁樣啊，對啊，stress恁樣啊，對啊，哎，又空心恁樣啊，對啊。 哦，啊，我在你看到咖啡，咖啡欲黑，咖啡會黑，無就講空。 哎，係無錢還過時了， 就講恁呢，就講恁呢，就講恁呢。好在這佢有Tampalak做來嘛，係講佢無做Tampalak來嘛咧，佢空个咯，佢真正个路會空哦。 不過咧，不過咧，有錢花咧，有錢花都係一樣。哈，該下佢看到你這人，咦，好過𠊎喎，係無啦？咦，佢恁歡喜吼，佢家庭恁好，哎，佢兩公婆恁happy吼，咦，恁恩愛吼，咦，佢細伙恁結定吼啊，佢又會恁樣咧，變講吼，試著會激到佢，就恁樣恁激到佢恁樣啊，對啊。咦，做麼个𠊎會無恁樣，做毋到啊，做麼个佢都恁樣，恁樣對啊，又毋敢認對啊，又恁樣講啊，恁苦啊，恁苦啊。 想到這，佢會想到𠊎搞到Facebook搞後悔，你別搞後悔，搞出了恁多鐳出手哦，這別搞Facebook搞變出鐳出無，出了無鐳就變無客戶。 對啊。恁多關係啦，恁多macam啊。啊，恁多macam啦，kumpul，一kumpul對啊，都搞到恁樣个吧，恁多masalah，恁多毋開心，毋happy，恁樣啊，對啊，啊。 你佢開頭就說，哎，𠊎就好搞Facebook，𠊎分你啊。第二，第一陣，𠊎欲搞Facebook，搞恁硬啊，你欲了恁久，健康，結果都欲空啊。 哦，係哦，係哦，啊， 一來對啊，就得毋到麼个，恁樣kan，係無啦，得毋到麼个哈，做出來東西，又毋係真，恁樣對啊，又毋係真，做出來東西對啊，都硬，毋係真，恁樣係啊，你賺到麼个，對啊，係啊，又賺到税，係啊，又搣毋到人，係啊，又害毋到人，係毋係自家撿來苦無啦？啊，係毋係你恁樣啊，你病了，係毋係會真凶無啦？你病係毋係會真凶無啦？你愛激人倒轉，分人激轉啊？啊，你愛搣人倒轉，分人家搣轉啊？ 像自家搞Facebook kan搞關係無啦？像你其實無吧？也係搞甲人，有个咧，甲人袂來，咧搞个袂來，你咧。 啊，搞無數。 佢無時時佢欲 搞機會。 無時時佢欲搞後悔。哎，這佢欲後悔。今日佢欲搞第一後悔對嘛，搞隻Facebook𠊎來轉，到第二搞了Facebook𠊎來直接無恐怖啊。你欲講？ 啊，搞到自家个地方，啊，毋值得，毋值得啊，老人講，一啲都毋值得。 老公都阿媽，老公無搭理，到到人講，母都無睡啊。 毋值得啊，老人講啦，毋值得， 你看佢，你看佢看，你看佢看哦，愛你老妹，你看佢看係恁垃圾个人咧。其實恁垃圾个人。 𠊎細伙了恁重要啊，佮你講啊，對啊。你看該人，你看該人，你看該个動作啊咧，你看該个動作啊咧，該个做法啊咧，你看佢，你注意佢，佢係恁垃圾个人哦，佢毋能理哦。 佢有好个，你無再分人咁做，你分人看咧，這個做法做个來錢个東西，該好人咧，人無拿咧，分人來的。 佢毋係，佢樣般呢，過來佢个屋下个佢收毋能理，佢恁垃圾啊！𠊎看到攏無道理个，佢立來這个做，該種做，該隻做，但佢屋下正合合滴滴，冤枉个，係啊， 心毋定啊，你講啊。佢人毋定啊，心毋定啊，人毋定啊。 佢心毋定， 啊，對啊，佢心毋定啊。佮你講啦，佢試著對啊，這隻做人來出氣啊，你話對啊？啊，這做人來出氣啊，你話對啊？因為對啊，佢心肝肚對啊，屈住屈住啊，恁多氣啊，你話對，恁多毋開心个啊，毋合意啊。啊，做人來出氣啊，麼儕分你出氣啊，想問你啊。𠊎想問你啊，麼儕分你出氣啊？你愛做出氣啫，你做你屋下人出氣啊，你無做人來出氣啊？對啊。因為𠊎兜都毋識到你啊，毋用到你啊，麼儕分你出氣啊，麼儕分你罵，乜多少事啦。 對啊。你講，𠊎恁樣老妹，你會好笑哦。你愛佢麼个無想嘛想哦，麼个佢講个，麼个都愛分Tampalak，麼个分Tampalak，𠊎乜講啊，哦，你愛麼个分Tampalak，你就樣般，你senang無？係無啦？呀，啊，麼个愛分Tampalak啊？係啊？ 係啊。 佢係用tebak个無，老妹？佢係，毋係，講佢用tebak个無？ 人家講自吹出來，走光啊， 該意思咧，該意思咧，𠊎問你老妹，你，該个意思咧，駁自家咧，佢鬧自家，或者佢駁自家，自家就會講出佢當个樣个呢，你咧？ 哎呀，佢無啊，佢會講到你有啊，樣啊，對啊，佢無啊，佢都會挖啊，挖你啊，挖啊，對啊，挖啊，你講啊，挖啊，對啊，無挖你啊，樣啊，你無啊，佢都會講到有啊，樣啊，對啊。 啊，對，著，毋係啦。 佢意思係咩樣？佢風頭个，佢樣思想講佢啊，不定个，人家都相信佢，將啊，這个熱鬧啊，啊，你看，講啥，看攏做忙个， 越來越愛人家相信佢，對啊，啊，越來對啊，啊，𠊎講个話對啊，你都愛相信對啊，啊，𠊎講个話對啊，係有个對啊，你都愛相信對啊，啊，佢兜講个話對啊，都無个，佢兜話𠊎个對啊，都無个，啊，𠊎講个對啊，你都愛，𠊎講个對啊，就有个，你都愛相信對啊，朋友講。對啊，你都愛相信對啊，𠊎講个話對啊。啊，係佢兜講个對啊，都無啊，佢兜講𠊎个對啊，無个，啊，樣啊對啊。 你轉到恁樣都好啊，你講這，啊，Tampalak，甲玉梅姐樣，你佢乜个講啊，做咩𠊎做了飯盤，𠊎乜幹嘛个？你乜恁搭搭。 係啊。都講你麼个事，佢啊，你做个老婆都無恁緊張，你恁緊張做麼个？你cemburu哈？哈？你cemburu哈？ 你乜問啊，係真个，該Tampalak，甲玉梅樣相，你乜，你問𠊎，𠊎就問你啊，該不𠊎甲你樣个人啊，你就敢問𠊎，你再道歉有用啊？ 做麼啦？咁你是啦？啊，你麼人來再看是啦？你麼人來再看，做麼个你老公咧？毋敢出聲啦？啊？係無啦？ 係無啦？你coba你都好問𠊎吧？哎，就你接觸个人Tampalak，甲玉梅樣相，你會罵，𠊎就問你哇，因為你家己都啥樣个了。 佢會弄啊，對啊，佢會弄過一來對啊，佢對啊，cemburu啊，cemburu啊，啊，玉梅姐摎Tampalak樣相啊。 毋知，毋係講，毋係講，毋係講，係啊，啊，你講這个，哎呀，這sebelum你都啥這呀，sebelum你都啥，你看是這个Tampalak，剛才頭先靠近，剛剛靠近，頭先，頭先了，頭先靠近，是个Tampalak，他靠近那個，剛才講緊，這頭尾啊，天日不就落落到厲害，你去要辦啊？不過你都非常什麼咯？哎，都想到厲害，想來吧，啊，進去啊。所以對，所以這兩人對，唉，你別講吼，這，所以講這對這，就對到正常个話，還對到毋正常个這，無頭啊。 佢係該個，佢也免弄，哎，佢欲家己有錢，欲買家己姊妹無，佢錢無相干，佢走出來啊，轉來來，佢就夾，因為夾到打巴拉，佢時間要走出來啊。 係話，佢想人無好話，佮你講話，這人話，佢想你這，佢無好个這，佢想你這，佢想壞，想壞啊，佢無想你好个啊。你看，佢都想啊，你看啊，咧，人家講佢知間，人家食个嘴間，哎，搣小你𠊎間，哈，愛毋到𠊎間，得毋到𠊎間，哈，又佮佢講間，啊，佢都照講个喎，啊，佢無，佢个腦屎咧，佢無想个喎，佢想到這𠊎這摎佢一樣个人啊，哎呀，對啊，佢想到隻隻，毋知人都摎佢一樣恁賤个人啊，該幾擺這見人分佢看个啊。 意思佢就，對啊。對个，對个人就會出錯个人就係。 係啊，啊，該就親切个話，啊，就講，哎，𠊎幾擺哦，走等來哦，分人家看到扣等來哦，啊，佢都講到佢自家，佢毋係講到人。係無啦？佢自家就無知，佢都還講人啊，啊，像這人你看壞人，係無啦？ 係啊。 啊，講到自家，你毋係講到人啊，你講到你自家。對啊。你就自家，你自家恁樣个人啊，係無啦？ 出頭，出頭這𠊎毋會聽佢个，這日子後尾這𠊎，出頭𠊎毋會聽佢，佢對个人，恁樣買啊？哎，變，哎，這，哎，你，這，哎，你，這打巴拉去香港釣魚，講佢老公喊𠊎打巴拉香港釣魚，啊，這個都人，人，這個你無聽佢了，該咩？ 係啊，係啊。哎，𠊎一早都知个人了，人本來人佢開頭粒𠊎都知了，个人就買人咯。係啊，不過佢無搣到𠊎，𠊎知个心肝肚啊。啊，佢惹到𠊎都假了。係啊，啊，佢惹到𠊎都假了。 你毋知路上Facebook看人，啊，欲被惹到，你還問你這，哪欲被人惹到？ 佢罵你啊，咩？佢罵个，佢講過你，講過你啊，他們个欲會哦，你佢尾都講得出啊。 哎，你看，你講𠊎，佢罵个打巴拉，𠊎凊彩𠊎講，講你孫女出，講你孫女，講了。 哎，我你阿妹講過，講過打巴拉个老婆，孫女要阿姐，真係啊！你看，你鼻公啊，你鼻公又摎孫女要啊，鼻公，孫女要阿姐，鼻公恁好無？啊，問你啊。啊？啊，又嫌阿三你啊，嫌阿三你嘴恁濟啊，恁大啊，佢講啊。啊，哎喲，你照鏡無啊，𠊎問你啊。啊？三你啊，三你講過你幾多啊？係無啦？三你講過你幾多啊？啊，佢嘴都細細，你把佢嘴恁濟？啊，把佢嘴恁大，你幾多張啊？問你啊，有照鏡無啊？嫌你，那講到佢特別會嘢啊。 你阿三，你看三你點恁樣是，條老公欲借啊，跟你甩出个老公，我養過你的打，養過你，養過你啊，養過你老公哈。 係啊，係啊，三你就甩个老公咩？ 有个，這个分，條老公啊，笑死啊！ 係啊。 條老公毋好，老公毋好，大家來，大家來結婚的嘛。 佢來毋會借哦。啊，佢來啊，小生過佢來啊，佮你講啦。對啊，三你來啊，小生過佢來啊，佮你講啦。 咩人看佢來，看佢爸。 啊，係啊。哦，你講佢老公毋會借吧？ 毋會啦。 哎，你講佢老公毋會借哦，佢來是毋會借哦，你講哦，三你來，啊，來是毋會借哦。 哎，有你爸啊？用个爸个，昨日跟你 係啊，哦，恁樣講个，恁樣講个老公毋會借哦，係恁樣講是哦，佢老公毋會借哦。 啊，有看，啊，有看，你咧，這下看，人講，我還，大家老公食，啊，講佢个食，就恁樣會。 三你个老公毋會老，這，毋會恁老，樣59歲講啊。 你老公恁後生，恁高，毋會講你个無講。 Berarti三你定尾無幾歲人咯，40出个人係無？ 三你樣42歲吧？42歲吧，佢話。 哦，恁細歲啊？ 係啊，佢42歲。 哦，42歲， OK，47歲。 42啊，42啊。佢笑麼个？佢講吼，佢笑麼个吼？笑麼个吼？ 有儕講佢，有儕講佢60零，會50零，會60零。 無，無，無，無。 你講五六十都無見面識無？啊，係講該幾百面都有差毋多有56、57差毋多樣樣，56。今年56差毋多啦。該幾百面啦。 毋係吧？看該樣有六七十歲吧？ 毋係吧？佢恁老吧？你啊，佢有過老咯，該啥？ 係啊。 我講你老吧，佢幫 佢嫌生你喎，嫌生你嘴恁濟，佢講吼，恁大，佢講，生你嘴蠻不識事啊。 你看 該幾百面呢？該隻王愛你，王愛你老妹，該幾百面呢？該狗媽娘呢？該狗媽，該狗媽普通媽，該狗媽呢？佢幫擺事，看到還看樣个呢，你見面雖然樣無病無病，佢無病無病，tapi該無先配到咧，還有肉有肉咧，佢老落去咧，佢瘦落去咧，佢瘦落去咧，會老个啊。你看你走，你走見面會老个啊。你盡老啊。 啊，無生無人啊，係啊。你看 佢老手啊。 佢來會臭手啊。佢分你一粒乾，佢个手，佢腰到，腰到，佢來食，佢來會無用手臭臭了吧？ 係吧？ 哎，臭臭个。 佢來見人做麼个啊？佢來見人咧。完全無麼有，也不得無麼有小目咧，佢个有煩啊咧。 你想我佢還後生咩？ 佢老錢包啊。 你年啱月就用个呐，我落恁多了。 係，佢老錢包，真佢老錢包，佢老錢包。 用啊，老錢包，用恁，今年啱月用个啊。 係。佢頭那毛咧，佢頭那毛咧，又分佢顧到，毋強，佢頭那毛分佢顧到咧。但係佢老妹又老，𠊎用眼看，剛剛有到个咧，𠊎注意，佢有幹啥，佢有擺个幾百面kan，啊，擺个幾百面kan。像啊，𠊎看到佢个頭那毛白超，過來个頭那毛咧，毋像自家頭那毛normal。佢頭那毛咧， 佢頭那毛咧， 佢頭那毛細細啊。 六七十歲个頭那毛啊。 佢老恁多哦，佢老恁多哦。佢老恁多。 往擺欲打理毛，這欲油毛，往擺，哎，巴拉，啊，無甲你，無甲你頭那毛，就食七個兩三都有了。 哎喲，哎喲，啊，買幾百面，那就只能幾百面呢。 巴拉，帶日本个風春雨啊，不落後咧，該打打巴拉个，我直接不落帶日本个，佢就講啊，哎，你老妹帶个了，用日本，佢講帶兩隻，你家兩隻，頭那毛咩樣个，講咩好了。 Makanya，makanya你啊，佢意思講，Tampalak放个佢，Tampalak毋會記，佢講，意思講，𠊎，哎喲，Tampalak一年賺3年騙錢到鐳哇，𠊎makanya𠊎咪講係咯，係啊，佢樣講自家咪講係咯，啊，你做成人無啦？啊，等今年个老公還輪年死分佢啊。 不，不，你，你講嘛，你就哎，你係嘛？ 係嘛？啊，這係嘛？ 你又愛我講嗎？係啊，係吧，係吧，啊，你變啊，係吧，係吧，你變啊。 佢講騙鐳啊，該本日佢講騙分啊老太，該隻老太來個人，啊，你又講騙Tampalak，哎，毋係，騙个親戚來個人，𠊎講係吧，係吧，係吧，係吧。 係吧，係吧，係吧。 係吧？ 啊，係吧？還就愛講麼个？啊，還就愛講麼个？啊，生意講麼个都係話，係話，係話。 啊，係話，係話， 係話啦。啊，係話，係話。啊，你變啊。 講麼个？ 係話啦。 佢會老妹一下，該啥，王愛你老妹，恁呢。佢老妹，佢老自家，佢無同佢親戚啊，佢老自家妹啊。 係啊。 佢老自家妹啊。佢會接自家妹來講啊。跟你講啊。 係啊。要學人講啊，係無啦？ 佢無會講啊，佢會接自家妹妹來講啊。 係啊，你講無照鏡啊，佢單身你就照無。 還沒講啊，還沒講啊。 你約阿姐啊，所以約阿姐啊，無打扮啊。都係養佢幾多倍啊！哈，話孫女約阿姐，借過佢，佢將個孫女約阿姐，佢講話，哎喲，講到我被聽到。你無。哎，記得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 ，無不記得，無落，嘿，嘿，這樣啦啊。你講啊，淡薄啦。 我愛你，老妹个，係你个老妹，𠊎會漚熱啊，像愛多人个老公 啊。會漚熱啦，會漚熱哦，漚熱啦。 該真正幾百年呢，哈？ 漚到出來了。係啊， 愛我表妹，愛我表妹，愛真愛打來，啊，該打來爭啊，打來有無啊？有愛你無你哈？啊，該乜爭打來啊，乜分你啊，乜送分你啊。啊，係你乜幾百年了。 爭打來都打你出啦哈，出啊， 你講打來，打來个啊，簽轉機無？佢講話佢還有機會分打來喎，佢無。 該這無嘛，無招人嘛，該幾百，該幾百就無招人，該幾百面就無招人了，招人啊！呀，還有啊，該啥，我跟你老媽，該無招人啊！ 老豆啊，佢會寄鐳分佢哦，哇，佢係恁年打來哦，年到。 該這招人啊，該這招人啊，係𠊎做打來，𠊎老公，你繼續寄分佢啊，𠊎等佢寄啊，佢招人啊。 你莫 講，佢講還有寄分佢咧，佢講咧。 啊，我這毋分你， 佢講打來簽轉機咧。 毋分你有，佢家己上，佢叻佢个，佢上面叻，佢在上面靠天打飛機，佢正有啊。你莫去改頭300條塊面啊，佢已經感恩啊。 仰般恁呢？ 哪儕？ 仰般恁樣呢？哎，沒，什麼呀？ 打來跟轉入去，還沒轉个pasar Gunung个。你都，你來就打分佢啊，這，jadi佢來出來啊，佢來講，每天來人个人。啊，那佢來， 係啊，佢中意个人。 啊，佢叻緊，佢叻貨，佮佢講話，叻貨就佮佢講話，佢講佢還愛轉，你基本个300條，𠊎開平給下來一樣，直接佮佢拍，你緊敢？你還佢就叻，還就叻，你這還佢年老，你緊敢按啊？ 係哦，係哦，無哦， 無哦，講你還上去講啊，買， 無哦。 該佢就發招人啊，佢發招人啊，佢該偷招人啊，係啊。佢偷招人啊。 300條差毋多，係吧？緊，啊，你緊到鐳吧？ 佢轉來咧，14萬人哇。 佢緊轉來咧，係吧？佢還沒幾十萬吧？幾十萬台航空幣吧？該个弟弟个，啊，4萬，有看見咧？4萬香港幣啊，哦，4萬香港幣無，哎，個錢，你咪講吼，無個錢，無100萬。 400萬哦，啊，係，不過300零條啊，開平个無多筆吧？80零條，80零條，4萬對80零條。 400零萬个啦，佢不過人家到最近你300條啊，佢討个啊，佢還買佢。 300條一定啊，300條啊，14萬零，14萬零。 哎，你个，係，如果你基本 4萬條啊。 你基本上來 哦，係300條，300條14萬零，係你差毋多15萬，係你講，佢講4萬盾，4萬盾，這樣80零條啫，80零條出的。 你該个討法出印尼300條啊，愛開平个國坤，錯个 300條都个錢哇，14萬零哇，毋夠15萬哇，邊度哇？ 你常常記記就講了300零條，佢無本事答應你吧，這。該，東西，結婚都明明進來了吧？ 係啊，該係啦。 無了，該啥，王愛你，阿孫你，阿孫你這老妹佢無了，無交東西了，你無啊？做麼佢不做人了，往擺要了，無了。 但係有時啊，這係有時來還沒被騙到了。 無了，佢無本事，佢分佢了，佢無本事，佢分佢了，對啊。 哎，我說， 佢無本事，佢分佢啊。 我三口羊屋啊，我三口羊屋對啊，700條啊，哎，有無叫愛嗎？哎，分佢啊。 係無呢？700條。 700條啊，三口羊啊。 700條， 嗯，700條啊，我拿分佢啊，分佢啊，700條。 哎，該講啊，你老妹，該幾百面，該幾百面夠麼量？ 700條。 毋係，分打你啊，分打你啊。 70條佢都無本事咯，拿毋出咯。 講啊，300條。𠊎無幾多吧？係啊，700條啊。啊，幾多吧？就係啦，打咧，真係打咧，打咧。 Makanya佢講，欸，無有，欸，人毋甘願佢，𠊎聽會分，會分啊。欸，你幾百年，你幾百年，你搞第幾桶呢？ 係啊，佢講𠊎毋甘願佢哦，𠊎出門佢哦，毋甘願佢麼个，毋甘願佢養狗養貓，係無啦？該狗呢，都係若愛情个，若來愛情个狗啊，你講若个。叫你个屎朏做面皮，係無啦？係無啦？𠊎毋甘願你養狗養貓哈，係你毋甘願𠊎養狗養貓，係你毋甘願𠊎養狗養貓，係無啦？哎喲， 用logika想，這自家用logika想，像你樣日本人來只愛情，看有看希望啊！欸，現在个狗逐日出，逐日養，欸，現在看你養啊！个出門就叫，一條个來接，敢有種狗啊，佢家己買去了，jadi你都 佢講驚啊，驚狗驚狗哦，這，佢講驚狗驚狗哦，驚啊，𠊎狗啊，佢講𠊎狗啊，𠊎狗啊，哎喲，𠊎聽到𠊎好笑啊，佢講驚狗哦，哈，你愛，你來个愛情个狗誒，你講驚狗？哈？驚狗？ 你這個應該搬到嘛去老啊，這逐日吐吐人咩？這是欲吐人个，這貨吐狗。 係啊。佢分該狗，分該愛情，毋係，該來愛情个該狗食掉，用該碗去裝个啊。啊，你是毋係哦？像𠊎狗𠊎貓掉，分開个哦，毋係摎人个該碗一樣个哦。這狗碗狗碗哦，貓碗貓碗哦。 狗食你人來食啊？來用啊？欸，你分佢帶个狗，帶个兩條狗叫你吐个，而且你个拍攝按𠊎名，个向个手你一個个，个面對你，你按，你看了沒有？我沒啦，那這樣个都不痛啊？ 係哇？ 該兩條狗你，兩條狗你，哎喲，你這個哎，還有个買苗，毋會想買个。 𠊎跟你講啊，該狗了啊，好過人多多啊，好命過人多多啊，狗貓啊，無咩？係無啦？啊？ 你名聲你恁多哩呀，你好講係，啊，分你一隻盤啊，佮狗共下食好無啊？這个問題啊。 𠊎你無，𠊎無，𠊎狗𠊎貓食个啊。欸，這古時个狗个貓个啊，對啊，𠊎無講，欸，𠊎盤碗對啊，都分狗食个啊，𠊎無啊，有分个，𠊎講啦。 狗个盤啊，比如佮主人共下用狗食，都狗食个盤啊， 無啊， 無啊，佢來裝个飯哩。 𠊎都無，啊，你人無，啊，你人，係啊，狗分狗用分狗用个，貓用分貓用个，對啊，無狗摎人。 啊，龍，狗嘛分去就要輸。你講你聽欸，六百個有，你講買係買係，selalu講自家講買係，𠊎分你來看啊。有買無買？ 應該講吼，豬狗豬狗吼，別人豬狗豬狗吼。哎喲，豬狗啊，還好過人多多啊，跟你講啊，哈，還會比人較好啊，跟你講啦，哈，一開嘴就話豬狗豬狗，哈，像佢兩樣人，就衰過豬狗，跟你講的啊，哈，該狗還會比人較好啊，跟你講啦，啊， 狗分佢食，會分佢个啊。 啊，係啊，人家一開嘴講豬狗啊，你啊，豬狗啊，哎喲，該豬狗了，該狗了，好過人，好過人啊，跟你講啊，這起碼這你對佢好，這該尾仔會飛呐，會知你惜對佢好啊，啊，你人，係無呐？毋知人好个啊，壓倒轉人个啊，係無呐？哎喲，你開嘴就講豬狗豬狗，係啊。 係。 這狗啊，好過人吧？佢講麼个你愛講，佢愛講麼个，𠊎就等佢講。有啊，對啊，對啊，對啊，人咯，對啊。 係啊，memang，你佢講嘛，你狗，你就係狗咧咩？該狗還過好，你講哦，係無啊？該狗好人啊。 有个狗佢兩，該狗佢安𠊎，喊𠊎名啊。𠊎乜出名啊。 該來个，該來个親話，該來愛親个狗啊，佢講佢狗，佢狗啊，聽到就會嘔嘅。 喊到孫子只，孫子只，你喊啊。你喊个孫子只一條狗，berarti你就𠊎咩哦，berarti你就狗嘛。 毋係哦，該狗該毋係狗欸，毋係，若婆，若婆。 毋係，你喊个狗，毋係个狗，該真你，𠊎這兩條狗，該也無喊你，用佢食。你喊佢，𠊎該條狗，你喊个，就喊个，你狗名孫子只，berarti你其實老狗啊，無用个，berarti你喊个狗，berarti你狗啊，無得無salah哦。啊。你我，OK啦，你喊个，你該條狗，你喊个名孫子只，berarti該你都𠊎咩哦，berarti你都狗嘛，𠊎狗子，𠊎無salah。你喊我啦。哎，狗，你狗嘛，𠊎無salah，berarti啊，berarti人家喊你，你都叫狗嘛，狗嘛，無salah哦。你都自家人吵啊，你自家人，哦，𠊎就講啊，你嘛，你喊𠊎名，berarti你都𠊎咩啊？ 𠊎知啊，佢講過知啊，聽落𠊎會嘔啊。佢知啊，佢講个話知啊，人別講吼，佢愛飼你，愛留你啊，樣知啊。像𠊎狗啦，佢講，毋係𠊎狗啊，麼个麼个間，係無啦？啊，毋係𠊎狗啊，該麼个啊。 該个意思啊，王愛你老妹，該个意思啊，佢會知意思佢留你啊。佢講个佢留你啦，意思講哦，你真實無，樣pasti無，樣个啦。佢愛你啊，佢會知啊咧，意思自家家庭佢會知个，樣个，佢有，講有我老公無，佢老婆啊。對啊。 啊，係佢知道間，知道佢都立定來來話講了吧？對啊，立定來講了吧？該你講對啊。啊，會毋知个人咩？會毋知佢吂做出來个都先想好了。 咩，你行个，你行个，這分佢知吧？意思佢間做嚟个，𠊎用Tampalak，𠊎叫佢分Tampalak。意思講無人分Tampalak鐳了。Jadi，這𠊎也分Tampalak鐳个你間。啊，jadi間，佢講𠊎騙鐳鐳分Tampalak，間𠊎講係吧？啊，你𠊎講佢用分Tampalak。係話，𠊎騙鐳鐳啊，分Tampalak，用Tampalak，Tampalak有做無做無相干啊，毋使做也好，有做也好，無做也好啊。你這樣辦，你senang無？啊，啊， 咩啊？你講，你講嘛，你就毋等佢講，係又係了啊，个欲个條狗，你欲喊个名，你欲喊自家名，你喊入去，你欲喊个名，berarti你又𠊎咩啊？ 係吧？ 來叫自己叫嘛，咩？Katanya， 像佢，像佢恁樣，佢麼个都愛打理掉，佢想到恁真个掉，佢麼个掉，佢晚上這人呢，麼个佢都愛打理啊。 佢真真个咧， 佢，係吧？佢麼个都愛打理啊。 佢家咧，佢毋知佢家，佢家樣小女都無tahan，佢毋知个咧。佢真个講，你小女，你小女，啊，𠊎毋係小女，𠊎無出去麼个，𠊎毋係小女，𠊎講你，𠊎就小女你，𠊎講你就小女你。你有想過無？哈？人有樣做个人啊，還輪到你講，係無啦？做到分人不知不覺咯，還輪到你用嘴講，係無啦？ 用嘴講哈，像佢恁樣人啊。 哎呀，你講恁多呀，啊，講恁多你講，啊，毋係，該啥，我喊你老妹，佢講恁多目的，𠊎有目的麼个麼个，你發出來咯，講出來咯，𠊎笑嘛，𠊎騙麼儕來，係啊？啊，你去講𠊎，你去講𠊎咯，係無啦？啊，都無還該講啦，該意思个咧，你這个咧，還無買，你講了無有意義啊。你啊，係啊。啊，你个台灣人講還無買，一定憂鬱啊。 哦，憂鬱了。 憂鬱症啊，你啊，憂鬱症啊，又該騙啊。你啊，講騙啊。 一三個六個，對了，你人無頭啊，對了，你人正常个人啊。 佢講毋甘願，講自家毋甘願佢咧，berarti咧，佢毋甘願自家。你也會記得拿刀轉來講啊， 調轉來講啊，佢攏總啊會調轉來講啊，講到佢自家。啊，像恁樣間，無目的个啊，人家摎佢講，哦，佢就立了，又講了，好聽聽來了哈。咦，係有目的个，還過時个，跟你講啦，日日立到暗个啊，跟你講。呀，無目的啊，你跟佢講啊。啊， 佢聽到人家講啊。佢有污點个啊，佢有污點个，有爛把口个啊。佢都，佢想佢愛咪分佢啊，自家咪咪个咧，佢都想自家个，自家爛把口啊。你看你幾多錢幾嘛？幾多300嘛？ 你無聽佢講啊？欸，捉，𠊎等下捉到個痛腳來先，佢講哈，啊，等下𠊎，佢有痛腳來先，佢恁樣講咧。哇，一下一聽人家講講講講咧，哇，佢就想到係了吼，哦，捉到個痛腳了吼，上立了吼，立等來了，該看到好笑啊，這人。 你講話，佢个人，佢騙你，佢妹妹都還緊張，自家就恁得人騙人，佢人，欸，你个，𠊎這個老个朋友个，你無聽佢話，𠊎个伙上个咧講𠊎，接起佢就，叫佢叫佢。 對啦，恁樣啊，恁樣毋正常个人，對啊，恁樣狂个人，都無頭啊。 佢係毋對吧？ 佢係正常个人啊，樣有頭啊。 佢係毋對人殺佢吧？你講，佢係毋對人殺佢啊？兩個人殺佢，佢毋對吧？ 佢毋對，佢毋對。係，人家講撇背啊，麼个麼个的啊，人家用講个背的啊，佢毋對啊。係啊，人家讚佢的啊，人家讚佢啊，欸，喊佢，欸，罵佢咩咩咩咩咩，綁你嘛啊，吼，欸，喊佢阿姐阿姐，哎喲，佢想到佢恁bangga了，係啊，欸，恁凶了，恁背了，恁強了，欸，可能會被LG。係啊。 佢毋對喎，佢毋對喎， 啊，佢係激人喎，你有無知？佢會激人个喎，啊，佢會激人啊！欸，咪阿姐，阿姐，咪生阿姐，啊，恁樣咯，阿姐，佢講，咦，看到會LG啦，佢想到會激到自家。 哎呀，你咩你無生得做，你做麼看啊？𠊎自家YouTube个，YouTube个video來講。你聽呢，你都想來做啦，你聽咩好，做個人個聽咩好，嘛，對你咪自己都想，該目的，該目的，上千一個按照目的，你上个點嘛，對你留睡目聽个，這个正有睡目，無聽有睡目。 係，有人，有人，係做，有人。 有當時你講，你目的要帶你亂變做，你帶去了嘛，你都怕被都，沒出來吧，你問吧。 欸，所以你又在，講个就點來聽哦，當新年歌哦，樣聽哦。 過來聽啊，啊，你，因為你講當聽个東西，聽个要聽新年歌，新年歌，聽。 哦，恁樣講个都，聽等來睡目哦，樣睡落覺哦，𠊎識个𠊎耳公啊，該哦，該電腦還識咯，啊，聽哦。 啊，你無這阿三，你無經過目的，目的，帶暗个，帶警察都得捉起，特別捉到你還無人來留聽歌啊，你留聽歌。 哎，就會聽哦。𠊎聽哦，用顏色來聽，聽等睡目，過腳睡落覺啊。 𠊎目的叫叫啊，𠊎目的叫上好，另外目的叫叫啊。 哎，兩隻老妹，其實哦，自家真驚哦，真準啊，你啊。 哈？哎，驚哦。 其實哦，真準真驚哦，叫𠊎目的切切啊，你自己講啊。哎，𠊎個人用，𠊎真準哦，𠊎真驚哦。 真準啊。啊，驚落去毋穩啊。𠊎分人家按針了，𠊎係按驚人家按針𠊎喎。 係啊。 係啊。𠊎最驚个咧，人家按針𠊎，跟你講啦，𠊎真準啊，去毋穩啊。睡毋落覺啊。 該都弟弟都毋曉，當然又毋會建議，恁樣講就種个目的切切，你个落警察帶捉，捉啊，不如就得捉，捉到你哈，捉到你哈，你个別光啊。你可能你都可以上海唱歌來唱我啦，唱新年歌無啦。你對啊。 哎喲，會猝死咯，哎喲。啊，𠊎笑到會猝死咯。 你帶開的，你帶出來，你有聽个，愛講壞你个無，有無？愛講壞你，不，你有哪種目的？你還問你一題，你selalu講，你姐姐啊，你愛𠊎幾時報你就有啊，你毋愛恁呢講。Tapi無，佢那如果他不要。真正啦，我是了嘛，人你毋會這樣就Facebook啊，恁呢講，今年有幾還有啥？ 𠊎笑到你目汁啊，你叫我一個，這個。𠊎看到你恁樣講啊，真个有在，𠊎叫啊，毋叫啊，𠊎叫就叫啊。 𠊎講啊，𠊎 selalu 講啊，你袂使幫𠊎打吧。哎呀，你又講壞壞啊，愛做愛擺啊，𠊎講，毋好講你啊，恁久你都還敢踏過去，你係搭飛機个啊，apalagi你愛搭飛機个。 係啦。 你嘛咧，真正个人就用啊，你愛去拉過警察，你才有做東西啊，對。 佢同啊alamat話，佢同啊地址，剛剛地址都有旺角警察了啊，啊地址話，旺角警察了啊。 家家都無个東西啊，你都打， 啊，我地址都係該話，係啊，我地址都係該話，啊，你盡量， 你先去買一點啊，我愛你了買，佢先去尋真咯。你啊，佢老自家會，佢老自家咧，過來佢愛个種咧，佢老了嘛，該咧，佢先老自家，親愛人咧，老到佢會出，自家愛轉，愛出來罵佢，balas佢，愛講麼个樣，愛講佢聽，意思愛講佢聽，愛講佢聽樣，啊，佢背尾就又接下去樣个喏。見人啊，樣个喏。啊，你啊，你啊，自家無辦， 無分人家看出啊，無分人家做到啊，你話對啊？ 啊，你啊，自家無講緊，叫𠊎係講笑，𠊎係毋會講人，𠊎人𠊎毋會講人个人，你啊，該幾百年毋會講人个人。 𠊎毋會打你人人，𠊎毋會講人人，佢講吼，人家無搣𠊎个啊，𠊎毋會搣人，佢講，係啊，𠊎人𠊎毋會搣人，啊，人家無搣𠊎，𠊎毋會搣人，佢講。 莫講，人家莫講人，你莫講人，你知無？你交个朋友好無啊？係你好交个朋友好啊，結果你幾想分佢欲寄人來，你罵你了，講佢欲講你，莫講做普通个啊。該佢基本个發生，該發生基本个，記錄啊，別个，剛才剛講出來，該個貨毋含有無圖啊？用，該個用，佢知頭幾三種，三條三，開心就上了，啊，會哭个話。就不講，講个無講，普通一同300千，就佢講个袂了。啊，今日𠊎要敢講你的，該個不得啦，得啦，喂，你無人佢牽出來。我愛做律師做，𠊎一個人愛做律師，你都係愛用律師行个，你無基本𠊎，𠊎都無律師，無好你，𠊎無好講啊。你 𠊎毋笑佢買了，𠊎毋笑佢買了，兩隻老妹，𠊎毋笑佢買，𠊎笑佢了。佢講啊，𠊎係香港歇到哦，𠊎香港歇到个人了，𠊎啊香港歇到个人了，你又佮𠊎比，你係無佮𠊎比呢，你台灣無比，印尼啊無比，𠊎香港最風神，哎吧，你个幾百面嘛。你个幾百擺出來咧，你最風神个，千印尼妹幾千幾萬去香港个咧，無人擺幾百，像你該樣擺幾百，無等你風神到你得有樣。咧，啊，𠊎兩個相信，你幾百面咧，風神到你得兩個相信，咧，啊，兩個就相信，有樣，咧，啊。 講个幾百，講我拍拍哦。 啊。係哇，係哇，佢這樣哦，佢香港咧，麼个佢無香到去香港，佢幾百啊，佢都幾百面啊，對啊。 最風神个。 你个幾百面啊，香港佢幾百啊。 啊， 千千萬萬印尼妹啊，咧，去香港啊，咧，毋會像佢擺幾百啊。這佢該樣擺幾百啊，你可以看啊，該無得佢這香港，香港佢幾百，無得佢幾百面。你話幾百面苗下龍啊，你啊，狗媽，狗媽，你走風狗媽，你啊，你啊，專門啊，你啊，專門咧發造孽个啊，專門發造孽个啊，你啊，啊，你啊相信，佢講你聽，𠊎都相信，你啊都輸佢，你啊，但那你啊，自家無本事樣擺啊，講愛你，自家無本事樣擺，哎，佢有本事樣擺，你啊，啊，佢敢講啊，𠊎幾百擺哦，你啊，呸呸，那淡白啦，袂還袂偷人佢講啊，𠊎擺幾百，𠊎無擺面，擺得佢幾百面哦，該幾擺就做面啊，各位朋友，記得記得，對啊，佢香港咧，歇到咧最風神个咧，香港歇到最風神个，佢這擺幾擺啊，啊，對啊，該這下咧，佢咧幾擺面。 𠊎擺个啊，𠊎擺分𠊎老公看啊，𠊎擺分𠊎老公看啊，毋係分別墅人看啊。 這个都手機，這个都手機手甜甜，有影个，這个都無家己擺。 𠊎無，𠊎收哦，𠊎收哦，𠊎認收哦。係啊，𠊎擺分𠊎老公看了，毋係見人好看哦。 毋係講你手機，自家手機，普通話都係手機啊。 啊，係係係，普通話都手機啊，普通話个啊，啊，佢無恁樣別墅啊，你恁樣擺啊。啊，佢擺分人看了，佢又愛鐳啊。 哎喲，你講真个，講你做普通話分人釣，還無人知啊。 係啊。 你看你 你啊，你啊，無喊佢買，你還無佢幾擺面嘛？佢幾擺做面啊？佢个幾擺恁，佢幾擺叫靚，毋知佢面出樣靚了。對啊，佢都無幾擺面。對啊。 你愛收哦， 你無幾擺面。 愛收哦。Minta ampun， 啊，這个都minta ampun，這个都手機哦，佢香港呢，麼个佢無風神，佢風神哦，你得，啊，這个都手機，這个都無手機。 𠊎收，𠊎收。 啊，收起來，叫我這。 啊，這个都手機。 哦，係啊，對啊，𠊎收起來，叫哦。𠊎分𠊎老公打死哦，該下分𠊎老公來 啊，過來啊，過來第二來啊，對啊。過來第二來啊，對啊。佢敢無做事，無賺鐳咧，用該家娘个該身家來養人買人个嘴來看个咧，發走人个咧，啊，這个都手機，這个也手機，𠊎也手機手甜甜，這个也無家己擺。呀，𠊎也無家己擺。啊，這个都手機手甜甜。佢乜講啊，佢乜講啊，王愛你，佢乜講你啊，你玉妹有學𠊎擺，你玉妹也會有來，𠊎用打來都用幾百條啊，你有用人無學，這个無佮你擺，哦係喲，著哦，𠊎無佮你擺哦，這个手你哦，係啊。 哦，𠊎看都看𠊎老公个哦，𠊎無時間看你个哦，𠊎看𠊎老公个哦，𠊎有老公，𠊎看𠊎老公个哦。 毋係，該王愛你老妹，佢擺到你啊，佢發走人。自家係有老公，還有用。 啊，𠊎無老公，𠊎都無時間看啊。係，但𠊎愛看个，對啊，這photo愛𠊎个人啊，𠊎愛佢个人啊。 Tapi佢發走人，佢嘛有，佢又無好賺，又無好走，又一個个中風老公，係無呢？ 這兩種對啊，𠊎minta ampun哦。 係，係啊，這个都手機，這个都無家己擺。𠊎老實講，這个都擺手機哦。 無分𠊎細貨的，𠊎細貨的，毋會認𠊎哦，𠊎細貨毋會認𠊎，該下𠊎老公的啊。咦，無分𠊎老公罵死哦，無有分𠊎老公看毋起哦，無有。 咱个幾擺敢做面啊？你敢無啊？這个都，這个手機，你个名聲講啊。 𠊎minta ampun哦。名聲講。分𠊎老公看毋起啊，分𠊎老公的啊，看𠊎的啊，一隻恁賤个人啊。對啊，四散來个人啊。啊，個 名聲講嘛，係啊，講嘛，講到盡，有鹽有味啊，王愛你，係啊，講嘛，結強講嘛，最風神个，係啊，佢驚个香港，你幾擺面个香港啊，講最風神个啊，啊，tapi佢擺幾擺啊，啊，佢全世界咧去坐了咧，去香港个咧，無人擺幾擺个，無佢幾擺做面，自己人敢幾擺做面啊，哦，你無人落家己擺，你無人落家己擺，你都啥麼手機，擺手機啊，你擺手機，擺咧，擺手機咧幾擺，幾擺面無用啊，你啊，擺手機，啊，兩個都手機，𠊎兩個都手機甜甜。你啊，兩個都無影个。啊，過來咧。 還講个幾擺分人看啊， 啊，剛剛也手機。𠊎無本事，𠊎無本事，麼人來再來看，我當然。哎。 好，恁樣𠊎愛講出，講𠊎幾擺係分攏總人看哦，佢講哦。啊，幾擺的啊，分一隻人看哦，啊，分一隻人看哦，佢幾擺的啊，都分攏總人看哦，佢講哦。 係啊，你看佢敢講你幾擺哦，佢講佢毋會笑你嘛，恁樣佢毋會笑你嘛。啊，該係幾擺面哦，佢係幾擺做面嘛，佢會小禮啊，佢會知小禮啊。 你毋會這樣个講， 佢都無歇了啊，根本無歇了啊。 𠊎幾擺分攏總人看這樣个講毋出咯。 啊。講恁呢，佢幾擺，佢都無面，無歇啊，無歇煞个人啊，對啊。佢幾擺面無歇煞啊。 𠊎也做毋出，𠊎也講毋出，𠊎也毋會恁樣做。對啊，𠊎幾擺對啊，毋係錢紙啊。對啊，毋係四散來个紙啊。 會小禮个，名聲講你名，名聲講你香港歇到，歇幾十年，哈？自家會父母啊，你看耳公人有聽啊，自家啊，你啊，一隻啊，番婆人啊，妹子人啊，來到香港啊，來到台灣啊，出个交老公啊，對啊，自家啊，你啊，會知啊，會知啊，你啊，知自家个母親啊，會打理自家个母親啊，對啊，哈？還講到好事啊！你真實个，真實个，還講啊，你玉妹，台灣做普通，鬼碼頭，啊，台灣名聲分人賣忒呐，該會看麼儕賣忒个，哈？哈？看麼儕賣忒？哈？哈？看你幾擺面賣忒，也係看𠊎玉妹真傷个人賣忒。 像你講啊，你樣用牙背啲啊，𠊎係無硬夾腰个，𠊎笑佢。係啊。 係咯，makanya，你只有點自家了飛機話，話𠊎呢，係無啦？ 係哇，係哇，因為啲啊，你个啊，會啊，狂人講个話啊，毋正常人个講个話啊，對啊，正常人對啊，毋會恁樣講話啊。 佢个家庭了，𠊎同你講啊，𠊎啊，仰聽啊咧，𠊎，佢也分𠊎無閒，𠊎看个YouTube上啊，𠊎又看一下看下樣咧，佢个家庭咧，完全過到毋合happy啊。無happy啊，佢个家庭啊。 開心嘛，𠊎就講話啊。 佢个家庭咧過到恁苦啊，佢無，第一佢無出入，第二呀，佢个顧佢老公無出入呀。雖然佢每隻月有得政府鐳來講啊，呀，有得政府鐳來講啊，呢，佢用鐳樣講啊，實用个話樣啊，呢，愛存佢無好存了。佢家娘个老，家娘个老本啊，分佢用忒了，用倈仔人个嘴用忒了啊，發早年發忒了啊咧。Jadi咧，你啊，政府每隻月佢等價來做麼實用，價格佢愛存佢無存。過來咧，佢看人个細貨咧，開開樂樂，啊，過來老公了咧，又講又笑樣咧，佢个咧恁完蛋啊，佢个咧意思恁得意啊，樣講啊。 自家个細貨啊，恁好抹自家，係啊，又講又笑，係無啦？啊，佢又無，又啊，對啊。 佢个家庭咧，𠊎無騙你啊。佢恁樣忘不人咧，佢恁樣忘不人咧，𠊎無騙你，佢其實恁有苦啊，自家慢慢來看，王愛你。係啊。𠊎無騙你，佢講其實本來把佢樣个咧，佢其實本來把佢咧，佢講啊，過來咧，佢家庭咧， 對佢無好處。 完全毋happy啊。 對佢無好處啊。 啊，無好處。無好處，敢若佢講个話咧，佢都忘不人个話咧，無騙你啊，又分人看啊，毋係講分人看啊，天啊，天啊咧，都看得到咧。 天對，哎。 啊，自家莫講人看啦，你毋是啦，你毋係講，我講你，你聽過你就用人，毋係，3年、5年、10年，你就知了。 自家个啊，分人忘不，分人害，分人對壞，對啊，毋會做麼个。 毋會，毋會 做麼个。自家對啊，毋好對人壞，毋好忘不人，毋好害人。哎，同你講，對啊，啊，人家恁樣，自家毋好聽佢，對啊，啊，自家樣會有好日子過啊。 係啦， 對啊， 係啦，係啦， 係啦。同你講啦，係啦，係啊，啊。人家，對啊。 𠊎毋係講啊，𠊎毋係講啊，王愛你老妹，𠊎做人啊，𠊎多人啊，對啊，𠊎多人佮人講好話，𠊎分人多判𠊎點點啊，對啊，𠊎吞落來啊，對啊，𠊎吞落來啊。 做好个啊，好過做壞啊，佮你講啦，做人啊，對啊，毋會做麼个啊，啥自家肉毋會痛啊，肉痛咯，自家肉痛个啊，就毋通講。 𠊎毋係講啊，你都講𠊎啊，對啊。𠊎受到去日本，𠊎毋驚風來吹。你都講𠊎咧，𠊎感謝你多多，對啊。Tapi咧，𠊎鋪路分𠊎子女行。𠊎自家買，自家𠊎子女啊無頭路，呀。啊，𠊎子無子無孫好帶，無子無孫好看，講𠊎都驚。呀，𠊎子女無頭路，呀，啊，細貨啊，屋下吵吵鬧鬧，講𠊎都驚，𠊎麼个𠊎毋驚。你啊，𠊎自家用个。啊， 係啊， 呀，你講啊。 啊，𠊎都毋開心哦。係啊 ，𠊎毋會驚，𠊎毋會驚你，𠊎毋會驚你講麼个麼个，講𠊎毋會驚，有做就有做，無做就無做。你啊，你毋係你來講， 你講話，有毋曉講到無話，無毋曉講到有話。啊，你毋係你安排。 你看，你看，王愛你老妹，兩隻老妹，人講个啊，講甲麼儕都係太太，你會笑你無？會笑你無？毋會，講个笑你也好，講个毋會笑你也好。講愛你老妹，啊，你同𠊎講，𠊎啊咧，𠊎毋會生个，毋會買，啊，結果咧，係啊，自家會笑你無啊？係啊，啊，你這無咧？ 有好看个，有 啊，有好分人看个了，啊，結果間，啊，結果係咩？毋係𠊎出嘴嘛，毋係𠊎，毋係𠊎出嘴嘛，毋係𠊎聽懂嘛，結果係無？啊，你這嘛天毋肯啊了，該啥，王愛你老妹，呀，天毋肯，你自家毋肯。啊，兄妹啊，佢講得忒盡啊，對啊，啊，兄妹你講得忒盡，就輪到你了，對啊，啊，兄妹你講得忒盡，就輪到你了。 哎，毋敢出啊，這。 啊？ 哎，都毋敢出了，講，你講个邊个高雄，你講个，欲笑你，會把个逼得連你个又高雄个的。 係啦，𠊎毋會樣般啊，𠊎毋會，𠊎毋會麼个啊，跟自家毋係樣般人咧。故所有人講吧，人在做就天在看。你啊，你自家毋係做分眾人看，王愛你，啊你老妹，你毋係做分眾人看，你做分眾人看咧，佢越講越，哎，該種麼个老公你無啊？哎，麼个，哎，送貨你个多啊，你啊，自家毋係。 也沒一哭个多啦。 送貨个，送你死个，你啊，送貨个，送你死个，啊，送你， 哎，故所以咧，自家咧，毋係啊，毋係佮人講得恁多，你啊，毋係分人知得恁多，毋係佮人講得恁多，啊，啥自家人啊，你做一隻人啊，咧，自家毋好騙人个老婆，也毋好騙，毋好騙人个老公，毋好騙人个老婆，自家心啊，咧過就過安樂過啊。你這， 毋好搣人个老公， 啊，毋好有老公搣人。你啊， 毋好有老公搣人，都毋好。有罪啊！衰過啊，自家老公衰過啊。 啊，拆散人个家庭都毋好，對啊，但係嘛自家無結果啊。你啊，拆散人个家庭啊，毋好。拆散人个家庭，但係你都毋好哎，麼儕都一樣。你啊，就毋得咧，你啊，往擺該老人講个啊，騙人个，該人个番婆走，你也無過樣；該人个老公走，你也無過樣。到尾你毋曉結果，兩公婆一到就相吵，對啊，你無過樣，毋曉長久啊。Itu sementara半年、3個月、半年，分你happy啊，對啊，分你happy啊，毋曉長久啊。對啊，毋曉長久啊。 你講較天定呢，哈，天定自家老公誒，自家恁樣做，哈，自家老公恁衰過啊，有罪啊。 係啦，係啦，本來著啦，係啊。 你無聽佢又毋同咯，𠊎樣般咧，𠊎毋會个中意咧，啊，今晡日啊，你啊，若老公會分𠊎改走啊，王愛你。呀，會分𠊎改走啊！𠊎這佮若老公啊，你討也相吵啊，係啊，你討也全部人，你討吵相吵啊，時間乜減了个來激氣啊，減了來受氣啊，係毋係恁講？係。係無啦？ 係。 講古啊，佢做隻番婆人啊，佢過个該个世界又過安樂啊，安樂過𠊎啊，你安樂過𠊎啊，你知啊？你毋係講無哦，你係有啊，做麼自家無事就恁樣做隻人毋好啊，你知毋好啊？呀， 阿爸啦，講哦，咦，𠊎惜𠊎老公哦，吼，𠊎惜𠊎老公哦，吼，𠊎愛𠊎老公哦，係你恁惜你老公，愛你老公啲，你毋會對毋住你老公了，係無啦？毋會做了。係啊。 你見到佢講又鹽又味哦。你看，你看該幾百年，跟肚啊，吂睡醒嘛，就扒開就講是非咯。又該講咯，又該粒該講咯，啊，又該粒該講，該都垃圾人啊，你看。看啊，佢粒都毋係打理屋下，人係打理屋下，冷冷哩哩，貼到冷冷哩哩，哈？出到冷冷哩哩。一間屋啊，該貨講啊，頭啊去啊，屙啊屁啊，一間屋都還屁多東西啊，恁樣還無本事打理，apalagi像𠊎這大大間。有本事打理，人垃圾冷哩啊，看佢个動作都知啊，看佢做个，看佢做个樣看都知啊，人冷哩垃圾啊。 像這無樣無跡，人這佢毋打理人个家庭，毋打理人个生死，毋講人个是非，這佢毋曉生，毋曉過日啊。因為這个佢生到咧，佢做人這做到毋開心啊。 係吧？ 佢就會見到這樣東西來講話，來做啊。 你兩姊妹，啊，也你11點了，自家祝福呀，新年快樂了哈。也你𠊎11歲目了哦，𠊎聽講你愛傳女了哦。 你聽啦， 𠊎又愛騙女了哦。 沒有看啦了嗎？ 哈？ 講啊。 但係𠊎可以，𠊎無這樣，𠊎用 無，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 𠊎知你老妹。𠊎這个規矩毋做得哦，到10點你都幹了，毋記得得。哎，講。 𠊎這新年下邊有留一些人講無啊？ 哦，有，有，請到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 。 有。 係。啊，打紙炮咯，打紙炮咯，該儕兩隻老妹，兩隻老妹，𠊎這11點咯，𠊎秒，𠊎這大間个秒打紙炮咯。 係啊，係啊，係嘛。 打紙炮咯。啊，jadi𠊎愛換衫褲了，𠊎愛佮𠊎老公I love you了。呀，係。哈？ 啊，兩隻 無激𠊎啊，玉妹姐。但係你激到𠊎啊。但係你激到𠊎啊，但係你講無激𠊎，這樣𠊎認識。 𠊎聽講你愛做事，jadi𠊎今下𠊎睡目了，𠊎佮𠊎老公I love you了，𠊎攬手手了，緊下冷天啊，老妹。 你無激𠊎啦，玉妹姐，𠊎認識毋記得，𠊎認識毋記得啊，佮你講，你無搣到𠊎講啦。 毋會啦，毋會啦。啊，自家永遠永遠了，自家永遠永遠都漂漂亮亮的啊，靚靚老妹，自家人開心啊，自家人了放開來呀，自家心放開了，自家人了想愛攞都很難啊。你聽啊，想愛攞啊，想愛分佢攞都很難啊。 過靚，過後生，對啊，過靚，過後生，對啊。 係哇。 係啊。 𠊎係做兩面阿婆了哦。啊，𠊎係做兩面阿婆了哦。 Jadi𠊎兩個玉妹姐，跌落了，跌2026年， 毋好。係啊，𠊎係跌落了哦。𠊎跌落了啊。係啊。 毋係老啊，後生阿婆啊，後生阿婆，毋係老阿婆，後生阿婆。 𠊎人家biasa都罵𠊎啦。哎，你做老闆个咯，反正𠊎無講𠊎，講𠊎，你講𠊎本身啊，做老闆个，𠊎都做人个阿婆了啊。 係呀，係無啦？ 後生阿婆啊，聽你講啦，對啊，毋係老阿婆哦，後生阿婆啊，毋係老阿婆哦，後生阿婆。 兩隻老妹，啊，玉妹姐又無本事，又無本事養倈仔，又無本事像該雞排面樣个，該狗毛樣樣个啊，又無本事養倈仔來該種，係無啦？𠊎又無本事，𠊎又騙鐳騙來啊，騙鐳騙來又分Tampalak用啊，佢毋知會長命無，長命無？哈？ 哦，乒乒乓乓啊，哎喲，啊，真錯啊，乒乒乓乓。 𠊎服氣啊，自家毋甘願人呢，自家乜恬恬，毋係無啦？佢毋甘願人嘛，還該講哦，講壞人嘛，該佢話到佢講个咧，攏有落腦个啊，係啊。有落腦講麼个喲，盡講盡講嘛，真係騙你。 啊，佢講个都有，對啊，啊，你等下聽佢講，對啊，佢講个都有，啊，佢無騙人呢，佢無無騙人呢，對啊，佢講个都有誒。 Jadi朋友講騙你，你都有無，你都啥時無來過點來，轉過堂，叫做過新年過。 哦，係，有影，有影。啊，你真有影。哎。 哎呀，你頭先講佢屋裡放等嘛，佢過佢就去過了嘛，tapi過恁久未還無過到。 變啊，這正去買過年過年，過年哦。係咯。 啊，𠊎上網了，老妹，兩隻老妹，𠊎上網啊，11點啊哈。啊，新年快樂啦，新年快樂啊！新年快樂，新年快樂。 拜拜。 好，拜拜，拜拜，拜拜。哦，好了，姐，感謝你，姐。